Hello friends, welcome to ISE. Okay, we are discussing about the computer important bits related to the IBPS, rural banks, PO and clerk. Okay, today computer knowledge 3 ee topic ane discuss cheddam. Indulo konni important topics ane chuddam. Okay, first one, which operation is not performed by computer? Computer perform cheyindi edi anedi. Okay, fetching, decoding, execution, storage. ఇవి CPU clock cycle ఉండే important stages. వాటినే మనం ఇక్కడ inputting అంటాం. Input provide చేస్తాం. Process చేస్తుంది computer. Controlling కూడా చేస్తుంది. But it does not understand. Understand అనేది చేయలేదండి. Okay? It cannot perform the understand. Understand అనేది చేయలేదు. So that is not an operation of a computer. Okay? Next one. Which of the following memory medium is not used as main memory system? Main memory kaani deedi. Okay. Chudandi. Magnetic core. Right? Semiconductor. Magnetic tape. Both semiconductor and magnetic tape. Okay. Which of the following memory medium is not used as a main memory? Rendu koda main memory kinda vaadam. Both of the memory is not used for main memory. Okay. Right, both semiconductor and magnetic tape. Semiconductor, magnetic tape. Rendu koda vaadam anamata. Right. Next, the storage subsystem in a microcomputer consists of mainly of or media with varying capacities. What name anta adigadu? Memory or video, magnetic or optical, optical or memory, video or magnetic, none of the above. Em general ga? The storage subsystem. Here the storage system means secondary storage. Ave unte magnetic or optical. Optical and magnetic. Optical means CD, DVD. Okay, Blu-ray disc, all those things. Magnetic means floppy disk, hard disk, magnetic tape. Vitni subsystem kinda classify chestam. Next, programs designed to perform specific task is known as, okay, the software that is designed for specific task, that is called as application software. Operating system ante system software adi. It is access platform to all other software, that is called as operating system. System software ko okay, example anamata. Utility programs ante it satisfy different requirements of a user, like calculator, notepad. Okay, all those are the some utility programs and matter. So specific task can adigithe application software. Nowadays most of the user functionalities are performed by application software. In short, it is also called as app. We are using multiple apps in our computer. Next one, computer operators. Every computer operator and computer operator is a every computer operator writes computer programs for specific problem. ప్రోగ్రామ్స్ రైటర్ అంటే ఒక యూజర్ కంప్యూటర్ ఆపరేటర్ ఎవరైతే ఉంటాడో ప్రోగ్రామ్స్ రాస్తారా హీఈస్ నాట్ ఓకే హీ కెనాట్ రైట్ ఎనీ ప్రోగ్రామ్స్ నెక్స్ట్ ఆపరేట్ ద డివైస్ విచ్ ఇన్పుట్ అవుట్పుట్ డేటా ఫ్రమ్ ద కంప్యూటర్ ఇన్పుట్ ఇస్తారు అవుట్పుట్ వస్తుంది ఇంటర్మీడియట్గా ప్రాసెస్ అనేది కంప్యూటర్ చేసుకుంటుంది ఓకే నెక్స్ట్ నార్మల్లీ రిక్వైర్ ఏ కాలేజ్ డిగ్రీ ఇన్ కంప్యూటర్ సైన్స్ కంప్యూటర్ని ఆపరేట్ చేయడానికి ఎటువంటి కాలేజ్ డిగ్రీస్ అయితే అవసరం లేదు సో వాట్ ఈస్ ద ఆన్సర్ operate the device which input and output data from the computer. Okay, na? So that is the answer. Next one, which of the following is not antivirus software? Asal virus ante enti? What is the virus? Vital information resource under siege. Vital information resource under siege. It is a destructive program. Whenever it is entered into computer, it deletes some important information. ఏదైతే మన కంప్యూటర్లోకి ఈ వైరస్ అనేది ఒక ప్రోగ్రామ్ ఒక నార్మల్ సాఫ్ట్వేర్ ప్రోగ్రామ్ ఒక ప్రోగ్రామ్ కింద ఎంటర్ అవుతుంది ఈ ఏ ఏ లొకేషన్లో ఒక వైరస్ ఎంటర్ అయితే దాని చుట్టూ ఉండే ప్రోగ్రామ్స్ అన్నీ కూడా డిలీట్ చేయడం స్టార్ట్ చేస్తుంది అనమాట ఇప్పుడు ఈ వైరస్ అనేది మన కంప్యూటర్లోకి ఎంటర్ అవ్వడం వల్ల థ్రెట్ కాబట్టి యాంటీవైరస్ అనేది మనం అప్లై చేస్తాం యాంటీవైరస్ ఓకే సమ్ ఆఫ్ ద యాంటీవైరస్ ఆర్ వీఆర్ రెగ్యులర్లీ యూజ్డ్ క్యాస్పర్స్కై క్యాస్పర్స్కై Avesta, Avera, AVZ, Norton, like this are the antivirus programs. Okay, but antivirus ante enti, it is also a software program
it is also a software program. It identify the viruses they are existed on in our computer. ఆ వైరస్ని ఐడెంటిఫై చేసి మనకు చెప్తుంది అనమాట. ఓకే, ఇప్పుడు ఇక్కడ కొన్ని ఇచ్చాడండి, ఎన్ఏవి, ఎఫ్ పోర్ట్, ఒరాకల్, ఎంసిఏ ఫ్రీ. మనకి ఇది ఒక ఎంసీఎఫ్ఈ అనేది, ఇవన్నీ ఇందులో బాగా తెలిసింది. మిగతావన్నీ మనకు తెలియకపోవచ్చు, బట్ వీ కెన్ గో త్రూ ద ఎలిమినేషన్ ప్రాసెస్. ఓకే, కొన్నిసార్లు ఎలిమినేషన్ కూడా చేసుకోవచ్చు. క్లియర్లీ నో దట్ ఒరాకల్ ఈజ్ ఏ, వాట్ ఈస్ ద ఒరాకల్? ఇట్ ఈస్ వన్ డేటాబేస్ సాఫ్ట్వేర్. కలెక్షన్ ఆఫ్ రిలేటెడ్ టేబుల్స్ ఈజ్ కాల్డ్ ఎస్ డేటాబేస్ స్టోరేజ్ సిస్టమ్ అది ఒరాకల్ అనేది. మిగతావన్నీ కూడా డెఫినెట్లీ యాంటీవైరస్లు అవుతాయి. ఓకేనా? సో ఒరాకల్ ఈజ్ డేటాబేస్ సాఫ్ట్వేర్, సో దట్ ఈజ్ నాట్ అన్ యాంటీవైరస్. నెక్స్ట్, వాట్ ఈజ్ ఏ కంపైలర్? కంపైలర్ ఏం చేస్తుంది? కంపైలర్ డస్ ఏ కన్వర్షన్ లైన్ బై లైన్ యాజ్ ద ప్రోగ్రామ్ ఈజ్ రన్. కంపైలర్ లైన్ బై లైన్ ఎగ్జిక్యూట్ చేస్తుంది. ఈజ్ ఇట్ కరెక్ట్? ట్రాన్స్లేటర్ లైన్ బై లైన్ ఎగ్జిక్యూట్ చేస్తుంది. A compiler converts the whole of a higher level program code into machine code in one step. ఇది చెప్పుకున్నాం. A compiler is a general purpose language providing very efficient execution. ఇవేవి కూడా కరెక్ట్ కాదు. B is correct because it considered the whole program as a single unit and executes at a time. Next, computers are also called personal computers. Okay, మనకి క్లాసిఫికేషన్ వచ్చేటప్పటికి చెప్పాను, ఇప్పటికే చాలాసార్లు మనం చెప్పుకున్నాం. మెయిన్ ఫ్రేమ్ కంప్యూటర్, ఓకే, మినీ, మైక్రో, సూపర్. జస్ట్ రిమెంబర్, మెయిన్ ఫ్రేమ్ కంప్యూటర్స్ ఆర్ యూజ్డ్ యాజ్ ఏ సర్వర్స్ ఇన్ డిఫరెంట్ గవర్నమెంట్ అండ్ పబ్లిక్ సెక్టర్ అండ్ ప్రైవేట్ ఆర్గనైజేషన్స్. మెయిన్ ఫ్రేమ్ కంప్యూటర్స్ ఆర్ యూజ్డ్ యాజ్ ఏ సర్వర్స్. మినీ కంప్యూటర్ వచ్చేటప్పటికి దీస్ కంప్యూటర్స్ ఆర్ యూజ్డ్ ఇన్ డేటా ప్రాసెసింగ్. మైక్రో కంప్యూటర్స్ ఆర్ యూజ్డ్ ఫర్ పర్సనల్ యూజ్, పీసీ పర్సనల్ యూజ్. ఇట్ ఈస్ ఆల్సో కాల్డ్ యాజ్ పీడిఏ, పర్సనల్ డిజిటల్ అసిస్టెంట్. సూపర్ కంప్యూటర్స్ ఆర్ యూజ్డ్ ఫర్ కాంప్లెక్స్ అండ్ ఇంటెన్సివ్ టాస్క్స్. కాంప్లెక్స్ అండ్ ఇంటెన్సివ్ టాస్క్స్. మెయిన్ ఫ్రేమ్ కంప్యూటర్స్ ఆర్ యూజ్డ్ యాజ్ సర్వర్స్. మినీ కంప్యూటర్స్ డేటా ప్రాసెసింగ్. మైక్రో కంప్యూటర్స్ ఆర్ ఆల్సో కాల్డ్ యాజ్ పర్సనల్ కంప్యూటర్స్. సూపర్ కంప్యూటర్స్ కాంప్లెక్స్ అండ్ ఇంటెన్సివ్ టాస్క్స్ అనే పెర్ఫామ్ చేస్తాయి. ఓకే, ఇప్పుడు క్వశ్చన్ ఏంటండి, కంప్యూటర్స్ ఆర్ ఆల్సో కాల్డ్ పర్సనల్ కంప్యూటర్స్. విచ్ కంప్యూటర్స్? మైక్రో కంప్యూటర్స్. ఓకే, నెక్స్ట్ వన్, which of the following is not input unit device? Input kaanide idi. Scanner input, camera input, plotter output, light pen input. So answer is plotter is output, input kaadu. Camera, okay, normal ga camera aithe input. Digital camera ante both devices kondu vastundi, input and output avutund annamata. So ikkada aithe plotter clearly, okay, you know that plotter is output device. Next, identify the correct statement. IBM PCs used RISC CPU designer. Macintosh used CISC CPU design. IBM used CISC CPU design. All the above, none of the above. Okay, first of all, this type of questions mostly manke exam lo vachedi rare cases, but dintlo concepts anevi chala important. This is one type of static bit, we have to remember only. Okay, answer aithe ide, IBM used CISC CPU design. First of all, very very important concept, processor. What is the processor? Processor performs the process. It converts the డేటా ఇంటూ ఇన్ఫర్మేషన్, డేటాను ఇన్ఫర్మేషన్గా కన్వర్ట్ చేస్తుంది. అయితే ఈ ప్రాసెస్లో మనకి టూ టైప్స్ ఆఫ్ ప్రాసెసర్స్ ఉంటాయి. ఫస్ట్ వన్ రిస్క్, ఓకే, సిస్క్ అండ్ రిస్క్. ఓకే, సిస్క్ అంటే కాంప్లెక్స్ ఇన్స్ట్రక్షన్ సెట్ కంప్యూటర్. రిస్క్ అంటే రెడ్యూస్డ్ ఇన్స్ట్రక్షన్ సెట్ కంప్యూటర్. ఓకే, కాంప్లెక్స్ ఇన్స్ట్రక్షన్ సెట్ కంప్యూటర్ మీన్స్ ఇన్ కేస్ వీ వాంట్ టు ఎగ్జిక్యూట్ ఏ ప్రోగ్రామ్ P1, సేమ్ ప్రోగ్రామ్ ఎగ్జిక్యూటెడ్ విత్ అనదర్ ప్రాసెసర్, దట్ ఈస్ రిస్క్. ఇట్ కన్సిస్ట్ ఆఫ్ 100 లైన్స్. సిస్క్ ఓకే P1 అనే ఒక ప్రోగ్రామ్ని ఎగ్జిక్యూట్ చేస్తుంది, దాంట్లో 100 లైన్స్ ఉన్నాయండి. ఈ 100 లైన్స్ ఆఫ్ కోడ్ని సిస్క్ అయితే టోటల్ ఒక్కొక్క ఇన్స్ట్రక్షన్ మొత్తం ఎగ్జిక్యూట్ చేసేస్తుంది, టోటల్ ఎగ్జిక్యూషన్. ఓకే,
100 లైన్స్ ఉన్నాయి జస్ట్ ఎగ్జాంపుల్ 100 లైన్స్ కి ఒక్కొక్క దానికి ఒక 1 మినిట్ అనుకుంటే టోటల్ 100 మినిట్స్ పడుతుంది అదే రిస్క్ కి ఇచ్చాం అనుకోండి ఇట్ అనలైజ్ ద ప్రోగ్రామ్ ప్రోగ్రామ్ ని అనలైజ్ చేసి అన్నెసరీ ఇన్స్ట్రక్షన్స్ ఏమైనా ఉన్నాయేమో అని చెప్పి చెక్ చేసి 25 ఇన్స్ట్రక్షన్స్ ని రిమూవ్ చేసింది ఇంకా 75 మిగిలే ఆ రిమూవ్ చేయడానికి ఒక 5 మినిట్స్ తీసుకున్నాం ఓకే టోటల్ ఎగ్జిక్యూట్ అవడానికి 75 టోటల్ ఎంత అండి 80 అంటే సిస్క్ టైప్ ఎగ్జిక్యూట్ చేస్తే 100 మినిట్స్ పట్టింది రిస్క్ టైప్ ఎగ్జిక్యూట్ చేస్తే 80 మినిట్స్ లోనే ఎగ్జిక్యూట్ అయిపోయింది బికాజ్ ఇట్ అనలైజెస్ ఇఫ్ దేర్ ఈజ్ ఎనీ అన్నెసరీ కోడ్ ఓకే అందుకే ఈ రెండింటిలో సిస్క్ రిస్క్ లో ఏది ఫాస్ట్ గా పనిచేస్తుందంటే రెడ్యూస్డ్ ఇన్స్ట్రక్షన్ సెట్ కంప్యూటర్ సిస్క్ అనేది బాగా స్లోగా పనిచేసే ఒక ప్రాసెసర్ అనమాట దీస్ ఆర్ ద టూ టైప్స్ ఆఫ్ ప్రాసెసర్స్ ఓకే వీటి మీద కూడా మనకి ఫర్దర్ బిట్స్ వస్తాయి జాగ్రత్తగా గుర్తుపెట్టుకోవాలి సిస్క్ రిస్క్ ఓకే మీ మనం ఇప్పుడు ఎగ్జామ్స్ ప్రిపేర్ అయ్యేటప్పుడు జనరల్గా కొంతమంది ఉంటారనమాట టోటల్ సిలబస్ అంతా తెలుసుకొని ఏ టు జెడ్ మొత్తం చదువుకుంటారు వీళ్ళకి జాబ్ వస్తుంది కాకపోతే ఏంటంటే ఇట్ టేక్ సమ్ టైమ్ ఎందుకంటే సిలబస్ మొత్తం కంప్లీట్ చేయాలి కాబట్టి కొంతమంది ఓకే ఇలా మొత్తం టోటల్ సిలబస్ చదివే వాళ్ళు ఏంటి హార్డ్ వర్కర్స్ అనొచ్చు కదా అదే రిస్క్ అనుకోండి స్మార్ట్ వర్కర్ అని అంటాం దట్ మీన్స్ దే ఆర్ అనలైజ్ ద సిలబస్ అండ్ రెడ్యూస్ ద సమ్ వాట్ సిలబస్ కొంత సిలబస్ని రెడ్యూస్ చేసేసి ఇది అన్నెసరీ ప్రస్తుతానికి నేను చదవడాల్సిన అవసరం లేదని మోస్ట్ ఇంపార్టెంట్ టాపిక్స్ ముందు చదువుతారు ఓకే దాన్ని స్మార్ట్ వర్క్ అని అంటాం ఇక్కడ రెడ్యూస్డ్ ఇన్స్ట్రక్షన్స్ అట్ కంప్యూటర్ చేసే పని అదే స్మార్ట్ వర్క్ ఓకే సో ఇప్పుడు మీకు ఎగ్జామ్లో ఈ క్వశ్చన్ ఇచ్చాడనమాట ఐడెంటిఫై ద కరెక్ట్ స్టేట్మెంట్ ఐబిఎం యూజ్డ్ సిస్క్ సిపియు డిజైన్ ఇన్ స్టార్టింగ్ డేస్ ఓకే నెక్స్ట్ వన్ ఏ కలెక్షన్ ఆఫ్ రిలేటెడ్ ఇన్స్ట్రక్షన్స్ ఆర్గనైజ్డ్ ఫర్ ఏ కామన్ పర్పస్ ఈజ్ రిఫర్డ్ టు యాజ్ ఓకే కలెక్షన్ ఆఫ్ ఇన్స్ట్రక్షన్స్ జస్ట్ సింపుల్ ఆ టెర్మినాలజీ గుర్తుపెట్టుకోండి రిలేటెడ్ ఇన్స్ట్రక్షన్స్ ఓకే ఇన్స్ట్రక్షన్స్ అనగానే కలెక్షన్ ఆఫ్ ఇన్స్ట్రక్షన్స్ అనగానే ప్రోగ్రామ్ కలెక్షన్ ఆఫ్ ఇన్స్ట్రక్షన్ ఈజ్ ఏ ప్రోగ్రామ్ ప్రోగ్రామ్ ఈజ్ ఏ కలెక్షన్ ఆఫ్ ఇన్స్ట్రక్షన్స్ సింపుల్లీ ఏ సాఫ్ట్వేర్ ఈజ్ ఏ కలెక్షన్ ఆఫ్ ప్రోగ్రామ్ ప్రోగ్రామ్ ఈజ్ ఏ సెట్ ఆఫ్ ఇన్స్ట్రక్షన్స్ దోస్ ఇన్స్ట్రక్షన్స్ టెల్స్ అబౌట్ వాట్ ఆపరేషన్ అండ్ హౌ దట్ ఆపరేషన్ పెర్ఫార్మ్డ్ బై ద కంప్యూటర్ దట్ ఈస్ కాల్డ్ యాజ్ ఓకే ప్రోగ్రామ్ దాన్నే మనం సాఫ్ట్వేర్ అని అంటాం అనమాట దాంట్లో ఒక పార్ట్ ఇచ్చాడు కలెక్షన్ ఆఫ్ ఇన్స్ట్రక్షన్స్ ప్రోగ్రామ్ నెక్స్ట్ వన్ విచ్ ఆఫ్ ద ఫాలోయింగ్ రిక్వైర్డ్ లార్జ్ కంప్యూటర్ మెమరీ ఎక్కువ కంప్యూటర్ మెమరీ కావాల్సింది దేనికి ఇమేజెస్కి గ్రాఫిక్స్కి వాయిస్కి ఎక్కువగా అంటే కంపేర్ టు దీస్ త్రీ విచ్ వన్ రిక్వైర్స్ మోర్ అమౌంట్ ఆఫ్ మెమరీ మోర్ అమౌంట్ ఆఫ్ స్పేస్ డెఫినెట్లీ ఫర్ ద గ్రాఫిక్ కంటెంట్స్ గ్రాఫిక్స్కే మనకి ఎక్కువ మెమరీ కావాలి సో ద ఆన్సర్ ఈస్ బి నెక్స్ట్ వన్ విచ్ ఆఫ్ ద ఫాలోయింగ్ ఈజ్ మిషన్ ఇండిపెండెంట్ ప్రోగ్రామ్ మిషన్ ఇండిపెండెంట్ ప్రోగ్రామ్ ఏది ఓకే హై లెవెల్ లాంగ్వేజ్ అంటే సి కానీ సిపిపి కానీ జావా కానీ అదర్ లాంగ్వేజెస్ ఆర్ డస్ నాట్ డిపెండ్స్ ఆన్ ద మిషన్ మీద డిపెండ్ అవ్వ అనమాట సో హై లెవెల్ లాంగ్వేజ్ నెక్స్ట్ వన్ వెన్ వాజ్ ద ఫస్ట్ ఎలక్ట్రో మెకానికల్ కంప్యూటర్ డెవలప్డ్ ఎలక్ట్రో మెకానికల్ కంప్యూటర్ ఇన్ ద ఇయర్ ఆఫ్ 1944 జస్ట్ రిమెంబర్ దట్ ఇట్ ఈస్ ఎ స్టాటిక్ బిట్ నెక్స్ట్ ద ఫస్ట్ మిషన్ టు సక్సెస్ఫుల్లీ పెర్ఫామ్ ఎ లాంగ్ సిరీస్ ఆఫ్ అర్థమెటిక్ అండ్ లాజికల్ ఆపరేషన్స్ ఓకే ఇక్కడ చూడండి ఈనియాక్ అనేది ఫస్ట్ ఎలక్ట్రానిక్ కంప్యూటర్ అనలిటికల్ ఇంజిన్ అనేది ఓకే చార్లెస్ బ్యాబేజ్ మనందరికీ తెలుసు హూ ఇస్ ద ఫాదర్ ఆఫ్ కంప్యూటర్ అని అడిగితే చార్లెస్ బ్యాబేజ్ ఎందుకు ఆయన్ని ఫాదర్ ఆఫ్ కంప్యూటర్ అని అంటారు బికాజ్ హీ ఇన్వెంటెడ్ టూ కాంపోనెంట్స్ అనలిటికల్ ఇంజిన్ అండ్ డిఫరెన్షియల్ ఇంజిన్ ఫస్ట్ కంప్యూటర్ డెవలప్ చేయడానికి కావాల్సిన మెయిన్ హార్డ్వేర్ కాంపోనెంట్ని ఈయన డెవలప్ చేశారు కాబట్టి ఓకే ఆయన కోఆర్డినేషన్ టువర్డ్స్ ద ఫస్ట్ కంప్యూటర్ ఎఫెక్టివ్గా ఉంది కాబట్టి ఆయన ఫాదర్ ఆఫ్ కంప్యూటర్ అని అంటాం అనమాట అయితే అనలిటికల్ ఇంజిన్ ఆయన కనిపెట్టారు యూనివ్యాక్ ఇవన్నీ కూడా ఫస్ట్ జనరేషన్ ఆఫ్ కంప్యూటర్స్ ఓకే మోర్ నెంబర్ ఆఫ్ దట్ మీన్స్ ద ఫస్ట్ మిషన్ టు సక్సెస్ఫుల్లీ పెర్ఫామ్ ద లాంగ్ సిరీస్ ఆఫ్ అర్థమెటిక్ లాజికల్ ఆపరేషన్స్ అంటే సూపర్ కంప్యూటర్ మార్క్ వన్ అనే ఒక కంప్యూటర్ అనేది కాంప్లికేటెడ్ క్యాలిక్యులేషన్స్ పెర్ఫామ్ చేస్తుంది నెక్స్ట్ విచ్ వన్ ఈజ్ ద లార్జెస్ట్ స్పేస్ చెప్పుకున్నాం కేబీ కిలోబైట్ ఓకే పెటాబైట్ టెరాబైట్ గిగాబైట్ ఫస్ట్ కేబీ తర్వాత ఎంబీ తర్వాత జీబీ తర్వాత టెరాబైట్ తర్వాత పెటాబైట్ అంటే 1024 టెరాబైట్ ఈజ్ ఈక్వల్ టు ఓకే 1 పెటాబైట్ సో ద ఆన్సర్ ఈస్ పెటాబైట్
PB. Next, Fortran programming language is more suitable for, okay, in the mundu classes lo cheppukunnam, it is best scientific language and used in scientific applications. Okay, best scientific language. Ide manaki konni languages untayi anamata. COBOL ani ichadu ankonde, common business oriented language. It is best business oriented language. Business oriented language. Okay, ALGOL ani ichadu ankonde, ALGOL. Artificial intelligence development cheyadaniki introduce chesina oka language. Java ani ichadu ankonde, internet lo most oftenly used chese language. Java. లోగో అన్నాడు అనుకోండి, లాజిక్ ఓరియంటెడ్, గ్రాఫిక్ ఓరియంటెడ్. చిల్డ్రన్ గేమ్స్ని డెవలప్ చేయడానికి ఈ ప్రోగ్రామింగ్ లాంగ్వేజ్ డెవలప్ చేశారనమాట. అదే బేసిక్ అని ఇచ్చాడు అనుకోండి, బిగినర్స్ ఆల్ పర్పస్ సింబాలిక్ ఇన్స్ట్రక్షన్ కోడ్, ఫస్ట్ ప్రోగ్రామింగ్ లాంగ్వేజ్ ఇన్ ద హిస్టరీ అని అడుగుతాడు. సో దిస్ ఇస్ ద బేసిక్. ఇవి సమ్ అదర్ క్వశ్చన్స్ బేస్డ్ ఆన్ ప్రోగ్రామింగ్ లాంగ్వేజెస్. ఫోర్ట్రాన్ అంటే బెస్ట్ సైంటిఫిక్ లాంగ్వేజ్. బేసిక్ అయితే ఫస్ట్ ప్రోగ్రామింగ్ లాంగ్వేజ్ త్రూ అవుట్ ద హిస్టరీ. కోబాల్ అనిస్తే బెస్ట్ బిజినెస్ ఓరియంటెడ్ లాంగ్వేజ్. ఆల్గోల్ అనిస్తే ఆర్టిఫిషియల్ ఇంటెలిజెన్స్ ప్రోగ్రామింగ్ డెవలప్మెంట్ చేయడానికి ఒక లాంగ్వేజ్ డెవలప్ అయింది, అది ఆల్గోల్ అనమాట. జావా ఇంటర్నెట్లో ఎక్కువగా యూజ్ చేసే ప్రోగ్రామింగ్ లాంగ్వేజ్. లోగో చిల్డ్రన్ గేమ్స్ని డెవలప్ చేయడానికి డెవలప్ చేసిన ఒక లాంగ్వేజ్. లాజిక్ ఓరియంటెడ్, గ్రాఫిక్ ఓరియంటెడ్. ఓకే, నెక్స్ట్ computer instructions written with the use of english words instead of binary machine code is called, okay, mnemonics ante cheptunnam, assembly level language use chesthe mnemonic codes vastayi. Okay, gray codes, op codes, ivanni kuda entante manaku boolean algebra, okay, logic gates avanni use chesetappudu vitni vaadtam. Symbolic codes anantam, general english, right, general english codes ni vaadtne vaadne symbolic code anantam, gurtu pettukondi. Analog computer works on the supply of continuous electrical path, electrical pulses. Second option, electrical pulses but not continuous magnetic strength, all the above. Okay, so the answer is continuous electrical pulses. Danne frequency anantam manu. Next, an error in the software or hardware is called bug. What is the alternative computer jargon for it? అంటే అనదర్ నేమ్ అనమాట, లైక్ సినానిమ్. ఓకే, గ్లిచ్ అని కూడా అంటాం, గ్లిచ్, GLITCH. ద ఎర్రర్ దట్ ఈస్ అక్కర్డ్ ఇన్ ఏ కంప్యూటర్ దట్ ఈస్ కాల్డ్ యాజ్ బగ్. దట్ మీన్స్ ఎర్రర్ దట్ ఈస్ అక్కర్డ్ ఇన్ ఏ సాఫ్ట్వేర్ ఆర్ హార్డ్వేర్ అని ఇచ్చాడు. బగ్, మోస్ట్లీ సాఫ్ట్వేర్లో ఈ వర్డ్ యూస్ చేస్తాం. దట్ మీన్స్ ఏ ప్రోగ్రామ్ కన్సిస్ట్ ఆఫ్ సమ్ ఎర్రర్స్, దోస్ ఆర్ కాల్డ్ యాజ్ బగ్స్. ఓకే, బగ్కి ఇంకొక నేమ్ ఏంటమ్మా, గ్లిచ్. అనదర్ నేమ్ ఫర్ బగ్ ఈజ్ గ్లిచ్. నెక్స్ట్ వన్, విచ్ లాంగ్వేజ్ ఈజ్ డైరెక్ట్లీ అండర్స్టూడ్ బై ద కంప్యూటర్ వితౌట్ ట్రాన్స్లేషన్ ప్రోగ్రామ్. ట్రాన్స్లేషన్ చేయకుండా అర్థమయ్యేది ఏంటి, మిషన్ లాంగ్వేజ్. కంప్యూటర్కి డైరెక్ట్గా అర్థమయ్యేది మిషన్ లాంగ్వేజ్. మనం రాసేది హై లెవెల్ లాంగ్వేజ్. మిషన్ లెవెల్ లాంగ్వేజ్ ఈజ్ ఆల్సో కాల్డ్ యాజ్ లో లెవెల్ లాంగ్వేజ్. నెక్స్ట్, the BIOS is the abbreviation of basic input output system. Basic input output system, best annadu, basic input output symbol annadu, base input annadu. So the first option, basic input output system. BIOS endlo untunnamma, BIOS is existed in the ROM. ROM anedi BIOS ni hold chestundi. Ee rendit yokka combination ni firmware anantam, firmware. Okay, next, which printer is very commonly used for desktop publishing? Generally, nowadays we are using the laser printers. Commonly we have to mark that answer, laser printer, desktop. DTP చేసేటప్పుడు వచ్చే అవుట్కమ్ ని మనం ప్రింట్ అవుట్ ఇవ్వడానికి దీన్ని యూజ్ చేస్తాం. ఓకే, నెక్స్ట్, విచ్ ఆఫ్ ద ఫాలోయింగ్ ఈజ్ నాట్ ఎ మైక్రో కంప్యూటర్. మైక్రో కంప్యూటర్ అంటే ఏం చెప్పుకున్నాం, పర్సనల్ కంప్యూటర్. ఆల్ ద కంపాటిబుల్ డివైజెస్ లైక్ PDA, పర్సనల్ డిజిటల్ అసిస్టెంట్, ల్యాప్టాప్స్, మొబైల్స్, ట్యాబ్స్, ప్రజెంట్ మనం యూజ్ చేసేవన్నీ కూడా మైక్రో కంప్యూటర్ అండర్లోకి వస్తాయి. ల్యాప్టాప్, ట్యాబ్లెట్, డెస్క్టాప్, పీసీ, మెయిన్ ఫ్రేమ్. మెయిన్ ఫ్రేమ్ కంప్యూటర్స్ అనేవి సర్వర్స్గా యూజ్ చేస్తాం, పర్సనల్ యూజెస్కి అది వాడం. సో మెయిన్ ఫ్రేమ్ కంప్యూటర్. విచ్ ఆఫ్ ద ఫాలోయింగ్ టర్మ్స్ ఈజ్ ద మోస్ట్ క్లోజ్లీ రిలేటెడ్ టు మెయిన్ మెమరీ. మెయిన్ మెమరీకి దగ్గరగా ఉండే చూడండి. మెయిన్ మెమరీ ఈజ్ నాట్ ఎ నాన్ వాల్టల్. నాన్ వాల్టల్ ఇన్ ద సెన్స్, పవర్ ఇంటరప్షన్ వచ్చినా రాకపోయినా డేటా ఎరైజ్ అవ్వదు.
పర్మనెంట్ మెమరీ అని. పర్మనెంట్ అన్నాం, పర్మనెంట్ కాదు, కంట్రోల్ యూనిట్ అన్నాం, కంట్రోల్ యూనిట్కి దానికి సంబంధం లేదు. మెయిన్ మెమరీ ఈజ్ వాలటైల్ ఇన్ నేచర్, వాలటైల్ ఇన్ ద సెన్స్ వెన్ ఎవర్ ద పవర్ ఇంటరప్షన్ ఈజ్ అక్కర్డ్ ద ఎంట్రీ డేటా ఈజ్ ఎరేజ్డ్, దట్ ఈస్ కాల్డ్ ఎస్ ఎ టెంపరీ, టెంపరీ మెమరీ అని అంటాం. టెంపరీ ఈజ్ నథింగ్ బట్ వాలటైల్ మెమరీ. ఓకే, ఫ్లాపీ డిస్క్స్ టిపికల్లీ ఇన్ ద డయామీటర్ మీకు ఆల్రెడీ ఇంతకు ముందు కూడా చెప్పాను నేను, 3. ఓకే, సో 3.25 5.25 8 inch. ఇది యాక్చువల్గా డిట్ మాడిఫికేషన్, చిన్న మాడిఫికేషన్ ఇది, 3.5. ఓకే, 3.5 5.25 and 8 inch, 5 and 1/4 అంటాం దాన్ని. సో ఆల్ ద అబౌ ఇవి ఆల్రెడీ మీకు ఇంతకుముందు కూడా చెప్పడం జరిగింది. ఏ గ్రూప్ ఆఫ్ మ్యాగ్నెటిక్ టేప్స్ వీడియోస్ ఆర్ టెర్మినల్స్ యూజువల్లీ అండర్ ద కంట్రోల్ ఆఫ్ వన్ మాస్టర్ ఈజ్. ఓకే, ఒక మ్యాగ్నెటిక్ టేప్ ఉంది, దాంట్లో కొన్ని వీడియోస్ ఉన్నాయి. ఓకే, అవన్నీ కూడా ఎవరి అండర్లో ఉంటాయంటే మనకు జనరల్గా ట్రాక్స్, సెక్టర్స్ అని అంటాం. ఎనీ డిస్క్ ఆర్ టేప్ ఈజ్ డివైడ్ విత్ నెంబర్ ఆఫ్ కాన్సన్ట్రిక్ సర్కిల్స్ అండ్ ఓకే దోస్ సర్కిల్స్ ఆర్ డివైడ్ ఇన్ టు నెంబర్ ఆఫ్ పార్ట్స్, దోస్ ఆర్ కాల్డ్ అస్ సెక్టర్స్. అయితే ఆ ట్రాక్స్నే మనం సిలిండర్స్ అని కూడా అనొచ్చు అనమాట. సో సిలిండర్, ట్రాక్, సర్ఫేస్ ఇవన్నీ కూడా ఒక క్లస్టర్ అండర్లో ఉంటాయి. క్లస్టర్ అంటే ఒక గ్రూప్ అనమాట, ఒక గ్రూప్ అండర్లో ఉంటాయి ఇవన్నీ కూడా. నెక్స్ట్, విచ్ యూనిట్ హోల్డ్స్ డేటా పర్మనెంట్లీ, డేటా పర్మనెంట్గా ఉండేది ఎక్కడ? ఇన్పుట్ యూనిట్, అది ఇస్తాము ఇన్పుట్ యూనిట్లో, ఇంకేం ఉండదు. అవుట్పుట్ యూనిట్లో తీసుకుంటాం, అక్కడే ఏముండదు. ప్రైమరీ మెమరీ వాలటైల్ ఇన్ నేచర్, సెకండరీ ఈజ్ ద నాన్ వాలటైల్. సో డేటా అనేది అక్కడ పర్మనెంట్గా ఉంటుంది అన్నమాట. నెక్స్ట్, ఇన్ ఏ కంప్యూటర్ ఈజ్ క్యాపబుల్ టు స్టోర్ సింగిల్ బైనరీ బిట్, ఒకే ఒక బైనరీ బిట్ ఉంటే దాన్ని ఇందాక మనం ఇంతకుముందు కూడా చెప్పుకున్నాం, ఫ్లిప్ ఫ్లాప్స్. ఫ్లిప్ ఫ్లాప్ ఈజ్ ద స్మాలెస్ట్ మెమరీ కాంపోనెంట్, ఇట్ హోల్డ్స్ ఓన్లీ 1 bit ఆఫ్ డేటా. ఓకే, నెక్స్ట్, వాట్ డస్ డిఎంఏ స్టాండ్స్ ఫర్? డైరెక్ట్ మెమరీ యాక్సెస్, డైరెక్ట్ మెమరీ యాక్సెస్. ఇన్ ఎవ్రీ టైమ్ ఇన్ ఏ మెమరీ మోస్ట్లీ మనం పర్మనెంట్గా డేటా స్టోర్ చేయాలంటే హార్డ్ డిస్క్లో స్టోర్ చేస్తాం. ఇఫ్ యూ వాంట్ టు ఎగ్జిక్యూట్ మస్ట్ బీ స్టోర్ ద డేటా ఇన్ టు ర్యామ్, ఫ్రమ్ దట్ క్యాచ్ మెమరీ, సమ్టైమ్స్ ఫ్రమ్ దట్ వీ హ్యావ్ టు స్టోర్ ద డేటా ఇన్ టు రిజిస్టర్, అక్కడ నుండి ప్రాసెసర్ ఎగ్జిక్యూట్ చేస్తుంది. దిస్ ఈస్ ద లెంది ప్రాసెస్. సమ్ స్పెషల్ కేసెస్ ద డేటా డైరెక్ట్లీ అసైన్డ్ ఫ్రమ్ ద హార్డ్ డిస్క్, దాన్ని డైరెక్ట్ మెమరీ యాక్సెస్ అని అంటాం. సో అదే అడిగే, డిఎంఏ ఈజ్ ద డైరెక్ట్ మెమరీ యాక్సెస్ వితౌట్ వెంట్ టు ద ర్యామ్ ఆర్ క్యాచీ ఆర్ రిజిస్టర్స్ ఎట్సెట్రా. దట్ మీన్స్ రిజిస్టర్లోకి ఎలా అయినా వెళ్ళాలి, రిమైనింగ్ మధ్యలో ఉండే కాంపోనెంట్స్కి డేటా అనేది లోడ్ అవ్వదన్నమాట. సో వాట్ డస్ డిఎంఏ స్టాండ్స్ ఫర్? డైరెక్ట్ మెమరీ యాక్సెస్. నెక్స్ట్, హూ ఇన్వెంటెడ్ ఇంటిగ్రేటెడ్ సర్క్యూట్? ఓకే, హూ ఇన్వెంటెడ్ ఇంటిగ్రేటెడ్ సర్క్యూట్ అంటే వీ హ్యావ్ టు రిమెంబర్ దిస్, జాక్ కిల్బీ, రాబర్ట్ నాయిసీ. సో బోత్ ఆఫ్ ద అబౌ వాళ్ళిద్దరూ కూడా డెవలప్ చేశారన్నమాట. నెక్స్ట్, ఆపరేటింగ్ సిస్టమ్ ఎడిటర్స్ అండ్ డీబగ్గర్స్ కమ్స్ అండర్. మనకి సాఫ్ట్వేర్లో డిఫరెంట్ టైప్స్ ఆఫ్ సాఫ్ట్వేర్స్ ఉంటాయన్నమాట. ఓకే, ఫస్ట్ వన్ అప్లికేషన్ సాఫ్ట్వేర్. అప్లికేషన్ రైట్, ఫస్ట్ వన్. సెకండ్ వన్ సిస్టమ్ సాఫ్ట్వేర్. థర్డ్ వన్ యూటిలిటీ సాఫ్ట్వేర్. ఫోర్త్ వన్ ఎంబెడెడ్ సాఫ్ట్వేర్. ఇవి 4 types ఆఫ్ సాఫ్ట్వేర్స్ అన్నమాట. ఓకే, అప్లికేషన్ సాఫ్ట్వేర్ అంటే ద సాఫ్ట్వేర్ దట్ ఈజ్ యూజ్డ్ టు డెవలప్డ్ ఫర్ పెర్ఫార్మింగ్ ఏ స్పెసిఫిక్ టాస్క్ ఆర్ టు ఫుల్ఫిల్ ద రిక్వైర్మెంట్స్ ఆఫ్ యూజర్. ఇలాంటివన్నీ కూడా అప్లికేషన్ సాఫ్ట్వేర్ డెఫినేషన్స్ వస్తాయన్నమాట. సిస్టమ్ సాఫ్ట్వేర్ అంటే ఏంటి? ఇట్ ఈస్ యాక్ట్స్ యాజ్ ద ప్లాట్ఫామ్ టు ద ఆల్ అదర్ సాఫ్ట్వేర్స్. ఓకే, అండ్ ఇట్ సపోర్ట్స్ టు ద కంప్యూటర్స్ ఎగ్జిక్యూషన్. యూటిలిటీ అంటే ఏంటి? స్మాల్ అప్లికేషన్స్ లైక్ నోట్ ప్యాడ్ ఆర్ సమ్ క్యాలిక్యులేటర్స్, స్పిన్నింగ్ టూల్, అవన్నీ కూడా యూటిలిటీస్ కింద వస్తాయి. ఎంబెడెడింగ్ అంటే ఏంటంటే ద సాఫ్ట్వేర్ దట్ ఈజ్ ఇన్సర్టెడ్ ఇన్ టు రియల్ టైమ్ మిషన్స్, వాటిని ఎంబెడెడ్ అని అంటాం. ఇప్పుడు అప్లికేషన్ సాఫ్ట్వేర్కి ఏంటంటే ఎంఎస్ ఆఫీస్, ఓకే ఎంఎస్ ఆఫీస్, ఫోటోషాప్, మీడియా ప్లేయర్స్ ఎట్సెట్రా. సిస్టమ్ సాఫ్ట్వేర్ అంటే ఏంటి? ఆపరేటింగ్ సిస్టమ్ ఈజ్ బెస్ట్ ఎగ్జాంపుల్. ట్రాన్స్లేటర్లు ఏమొస్తాయి? కంపైలర్, ఇంటర్ప్రిటర్, అసెంబ్లర్ అవన్నీ వస్తాయి. యూటిలిటీ అంటే చెప్పాను కదా, పెయింట్, ఓకే నోట్ ప్యాడ్,
అలానే గేమ్స్ అలాంటివన్నీ వస్తాయి. ఎంబెడెడ్ అంటే లైక్ ఈటీఎం సాఫ్ట్వేర్, ఓకే, అలానే కార్ ఆడియో సిస్టమ్, కార్ ఆడియో సిస్టమ్, డిజిటల్ వాచెస్, డిజిటల్ వాచెస్ ఆర్ స్మార్ట్ వాచ్, ఇవన్నీ కూడా ఎంబెడెడ్ కింద వస్తాయి. ఇవి వీటి నుండి ఎగ్జామ్లో వచ్చే బిట్స్ అన్నమాట. ఓకే, అయితే మనకి ఇప్పుడు ఏమన్నాడండి, ఆపరేటింగ్ సిస్టమ్ ఎడిటర్స్ డీబగ్గర్స్ కమ్స్ అండర్, ఓకే, లింకర్ లోడర్ ఎడిటర్, ఓకేనా, డీబగ్గర్స్, అలానే కంపైలర్ ఇంటర్ప్రిటర్ అసెంబ్లర్ ఓఎస్ ఫైర్వాల్స్ ఆల్ దీస్ ఆర్ ద సిస్టమ్ సాఫ్ట్వేర్స్. ఇట్ సపోర్ట్స్ టు ద కంప్యూటర్స్ ఎగ్జిక్యూషన్, కంప్యూటర్ పనిచేయడానికి సపోర్ట్ చేసే ఎలిమెంట్స్ అవన్నీ కూడా. వన్ కంప్యూటర్ దట్ ఈస్ నాట్ కన్సిడర్డ్ ఏ పోర్టబుల్ ఈజ్, పోర్టబుల్ కాదు అంటే ఏంటి, మినీ కంప్యూటర్ పోర్టబుల్ కాదు. ల్యాప్టాప్స్ వీ కెన్ మూవ్ ఎనీవేర్, ఓకే, ఎక్కడికైనా తీసుకెళ్ళచ్చు. నోట్బుక్ ఎక్కడికైనా క్యారీ చేయొచ్చు. మినీ కంప్యూటర్ అనేది దట్ ఈస్ నాట్ ఎ పోర్టబుల్ కంప్యూటర్, ఇట్ ఈస్ లార్జర్ ఇన్ సైజ్. ఓకే, విచ్ ఆఫ్ ద ఫాలోయింగ్ ఈజ్ నాట్ ఎన్ ఎలక్ట్రానిక్ కంప్యూటర్, ఎలక్ట్రానిక్ కంప్యూటర్ కానిది ఏది, ఓకే, ఎలక్ట్రానిక్ న్యూమరికల్ ఇంటిగ్రేటెడ్ కంప్యూటర్, ఎలక్ట్రానిక్ డిస్క్రీట్ వేరియబుల్ ఆటోమేటిక్ కంప్యూటర్, యూనివర్సల్ ఆటోమేటిక్ కంప్యూటర్, ఏబీసీ, ఇంతకుముందు కూడా చెప్పుకున్నాం, దిస్ ఈజ్ నాట్ ఏ కంప్లీట్లీ ఎలక్ట్రానిక్ కంప్యూటర్. కంప్యూటర్ సిస్టమ్ కంప్రైజెస్ ఆఫ్ మేజర్ యూనిట్స్. ఏముంటాయి, ఇన్పుట్ అవుట్పుట్ కంట్రోల్ యూనిట్, ఇన్పుట్ అవుట్పుట్ కంట్రోల్ యూనిట్ ఉంటే చాలా సరిపోదు. ఇన్పుట్ యూనిట్ అవుట్పుట్ యూనిట్ కంట్రోల్ యూనిట్ స్టోరేజ్, ఓకే, ఇన్పుట్ యూనిట్ అవుట్పుట్ యూనిట్ సెంట్రల్ ప్రాసెసింగ్ యూనిట్ అండ్ స్టోరేజ్ యూనిట్. ఇన్పుట్ అవుట్పుట్ అండ్ స్టోరేజ్ యూనిట్, ఇన్పుట్ ఉండాలి అవుట్పుట్ ఉండాలి, సిపియులో మొత్తం అన్నీ వస్తాయి, ఓకే, దాంతోపాటు స్టోరేజ్, రైట్. సో థర్డ్ ఆప్షన్ ఇన్పుట్ అవుట్పుట్ సెంట్రల్ ప్రాసెసింగ్ యూనిట్ అండ్ స్టోరేజ్, ఇది ప్రైమరీ అండ్ సెకండరీ రెండు దాంట్లోకి వచ్చేస్తాయి. నెక్స్ట్ విచ్ ఈజ్ ద లార్జెస్ట్ కంప్యూటర్, మెయిన్ ఫ్రేమ్ మినీ మైక్రో సూపర్ చెప్పాను కదా, విచ్ ఈస్ ద ఎఫెక్టివ్ ఇన్ ద పర్సెప్షన్ ఆఫ్ ఎఫెక్టివ్, సూపర్ కంప్యూటర్ ఈజ్ ద లార్జెస్ట్ ఎఫెక్టివ్ ఇన్ ఆల్ పర్సెప్షన్, సూపర్ కంప్యూటర్ ఈజ్ ద ఎఫెక్టివ్. ఓకే, విచ్ ఆఫ్ ద ఫాలోయింగ్ ఆర్ ద బెస్ట్ యూనిట్స్ ఆఫ్ డేటా ఆన్ ద ఎక్స్టర్నల్ స్టోరేజ్ డివైస్. మనం ఎక్కువగా ఇప్పుడు కూడా బైట్స్లో చెప్తాం, ఓకే, బైట్స్ కేబిఎంబీ అలా. నెక్స్ట్ ద పర్సనల్ కంప్యూటర్ ఇండస్ట్రీ వాజ్ స్టార్టెడ్ బై, ఇనీషియల్గా మనకి ఆల్మోస్ట్ పర్సనల్ కంప్యూటర్స్ ఆల్మోస్ట్ కమర్షియల్ డివైజెస్ అన్నీ కూడాను ఇంట్రడ్యూస్ చేసింది ఐబిఎంఏ, ఇంటర్నేషనల్ బిజినెస్ మిషన్స్. వాట్ ఈజ్ మెంట్ బై డెడికేటెడ్ కంప్యూటర్, ఇక్కడ చూడండి డెడికేటెడ్ కంప్యూటర్ ఇన్ ద సెన్స్ ఏ కంప్యూటర్ దట్ అసైన్డ్ ఫర్ సింగిల్ టాస్క్, ఏదో ఒక టాస్క్ అసైన్ చేయడం అనమాట, విచ్ ఈజ్ యూజ్డ్ బై వన్ పర్సన్ ఓన్లీ, ఒక పర్సన్ యూజ్ చేస్తే దాన్ని డెడికేటెడ్ అని అన్నాం, పర్సనల్ అవుద్ది. విచ్ ఈజ్ అసైన్డ్ టు వన్ అండ్ ఓన్లీ వన్ టాస్క్, ఒక టాస్క్ చేయడానికే యూజ్ చేస్తాం. విచ్ యూజెస్ వన్ కైండ్ ఆఫ్ సాఫ్ట్వేర్, ఒక్క సాఫ్ట్వేర్ యూజ్ చేసే ఏ కంప్యూటర్ పనిచేయదు. విచ్ ఈజ్ మెంట్ ఫర్ అప్లికేషన్ సాఫ్ట్వేర్, చెప్పాను కదా ఒక సాఫ్ట్వేర్తో ఏది రన్ అవ్వదు. సో విచ్ ఈజ్ అసైన్డ్ వన్ ఓన్లీ వన్ అండ్ ఓన్లీ వన్ టాస్క్. నెక్స్ట్ విచ్ ప్రోగ్రామింగ్ లాంగ్వేజ్ ఆర్ క్లాసిఫైడ్ యాజ్ లో లెవెల్ లాంగ్వేజ్, విచ్ ప్రోగ్రామింగ్ లాంగ్వేజ్ ఆర్ క్లాసిఫైడ్ యాజ్ లో లెవెల్ లాంగ్వేజ్, ఇందులో లో లెవెల్ లాంగ్వేజ్ ఏవో చూడండి, బేసిక్, కోబాల్, ఫోర్ట్రాన్, ఇవి హై లెవెల్. ప్రోలాగ్ ఎక్స్పర్ట్ సిస్టమ్, నాలెడ్జ్ బేస్డ్ సిస్టమ్, అసెంబ్లీ లెవెల్ లాంగ్వేజ్, ఓకే, మిషన్ లాంగ్వేజ్, అసెంబ్లీ లెవెల్ లాంగ్వేజ్ ఈ రెండు కూడా లో లెవెల్లోకి వస్తాయి, మిగతావన్నీ హై లెవెల్ లాంగ్వేజెస్ అన్నమాట. సో అసెంబ్లీ లెవెల్ లాంగ్వేజ్, ఇట్ ఈజ్ యూజ్డ్ టు ఇంటరాక్ట్ విత్ మైక్రో ప్రాసెసర్, మైక్రో ప్రాసెసర్తో ఇంటరాక్ట్ అవ్వడానికి యూజ్ చేసే వన్ ఆఫ్ ద వన్ అండ్ ఓన్లీ లాంగ్వేజ్. నెక్స్ట్ వాట్ వాజ్ ద మెయిన్ డిసడ్వాంటేజ్ ఆఫ్ వాక్యూమ్ ట్యూబ్స్, వాక్యూమ్ ట్యూబ్స్ ఎందుకు లార్జర్ ఇన్ సైజ్, ఓకే, దేవర్ లార్జర్ ఇన్ సైజ్, దే కన్స్యూమ్డ్ లాట్ ఆఫ్ ఎలక్ట్రిసిటీ, ఎక్కువ ఎలక్ట్రిసిటీ తీసుకుంటుంది, దే ప్రొడ్యూస్డ్ హీట్ అండ్ ఆఫ్ అండ్ బర్న్డ్ అవుట్, ఓకే, ఎక్కువగా హీట్ జనరేట్ చేస్తారు. సో ఆల్ ద అబౌవ్, ఇవన్నీ కూడా సింపుల్ క్వశ్చన్స్ బట్ డెఫినెట్లీ రిపీటెడ్ క్వశ్చన్స్ అనమాట. సో జస్ట్ ఫాలో ఆల్ దీస్ క్వశ్చన్స్. నెక్స్ట్ రిజిస్టర్స్ విచ్ ఆర్ పార్షియల్లీ విజిబుల్ టు యూజర్స్ అండ్ యూజ్ ఇట్ టు హోల్డ్ కండిషనల్ ఆర్ నోన్ యాజ్, ఓకే, పీసీ, మెమరీ అడ్రస్ రిజిస్టర్, సెంట్రల్ పర్పస్ రిజిస్టర్, ఫ్లాగ్. ఇక్కడ ఏమన్నాడండి, రిజిస్టర్స్ విచ్ ఆర్ పార్షియల్లీ విజిబుల్ టు యూజర్స్, ఓకే, యూజ్ ఇట్ టు హోల్డ్ కండిషనల్ ఆర్ నోన్ యాజ్, అంటే మీకు ఆల్రెడీ పర్పస్ చెప్పాను, అక్యుములేటర్ చెప్పాను, పీసీ చెప్పాను, ఫ్లాగ్ చెప్పాము, షిఫ్ట్ రిజిస్టర్ చెప్పాం, మిగిలిన అన్నింటినీ జనరల్ పర్పస్ రిజిస్టర్స్ అంటాం. జనరల్ పర్పస్ రిజిస్టర్స్ చాలా ఉంటాయి, అందులో మిగతా డేటా అంతా కూడా స్టోర్ అవుతుందన్నమాట. నెక్స్ట్ విచ్ ఈజ్ నాట్ ఏ కంప్యూటర్ ఆఫ్ ఫస్ట్ జనరేషన్, ఈనియాక్, యూనివాక్,
IBM 360, IBM 1401 name led 360 gurth pettukoman cheppan. So that is a not a first generation computer. Signals can be analog or digital, and a computer that processes the both type of signals is known as, ante it comprises of, it supports both the analog and digital type, the name and term hybrid computers, the computer that exhibit both the properties of analog and digital. Next, high level language is also called as, high level language ante enti, problem oriented language, business oriented language, mathematically oriented language. Okay, so this is the problem oriented language, business oriented language, mathematically oriented language, and all the above. High level language anedi enti ani adigadu anamata. Okay, so this is the all the above. It consists of all the operations, an approach that permits the computer to work on several programs instead of one. Okay, an approach that permits the computer to work on several programs instead of one. Online treasures, multi-programming, overlapped processing, online processors, none of the above. Okay, an approach that permits the computer to work on several programs instead of one is then multi-programming and anta multi-programming. Next, who suggested the storage program concept? Okay, John von Neumann, he introduced the first architecture of a computer and also storage program. That is the importance of von Neumann. The central processing unit CPU consists of input, output, and processing. Control unit, primary storage, secondary storage. Control unit, arithmetic logical unit, and primary storage. Control unit, processing, primary storage. Put your name, control unit undali, primary storage undali, secondary storage undali. Input to output processing. Control unit, arithmetic logic unit, primary storage, primary storage. Control unit, processing, primary storage. So CPU లో ఉండేవి అడిగాడు కాబట్టి ఇన్పుట్ అవుట్పుట్కి సంబంధం లేదు, ఫస్ట్ ఆప్షన్ తీసేయండి. కంట్రోల్ యూనిట్, ప్రైమరీ స్టోరేజ్, సెకండరీ స్టోరేజ్. ఓకే, కంట్రోల్ యూనిట్, అర్థమెటిక్ లాజిక్ యూనిట్, ప్రైమరీ. సో దిస్ ఈస్ ద ఆన్సర్. కంట్రోల్ యూనిట్ ALU, ప్రైమరీ మెమరీ. ఓకే, రైట్. నెక్స్ట్, ద నోటబుల్ ఫీచర్ లైక్ కీబోర్డ్, మానిటర్స్, GUI వేర్ డెవలప్డ్ ఇన్. ఓకే, ఫస్ట్ జనరేషన్ అంటే ఏ జనరేషన్లో గ్రాఫికల్ యూజర్ ఇంటర్ఫేస్ వచ్చింది అంటే నియర్లీ థర్డ్ జనరేషన్. థర్డ్ జనరేషన్లో గ్రాఫికల్ యూజర్ ఇంటర్ఫేస్ అనేది స్టార్ట్ అయింది అనమాట. సో కీబోర్డ్స్, మానిటర్స్ ఇవన్నీ కూడా గ్రాఫికల్ యూజర్ ఇంటర్ఫేస్తో వచ్చింది థర్డ్ జనరేషన్. హ్యూమన్ బీయింగ్స్ ఆర్ రిఫర్డ్ టు యాజ్ హోమోసాపనీస్, విచ్ డివైస్ ఆర్ కాల్డ్ సిలికోసాపనీస్. సిలికోసాపనీస్ అంటే ఇంకేం కాదు, కంప్యూటర్నే సిలికోసాపనీస్ అని అంటాం. బికాస్ all the computer particles are manufactured with silicon metal, semiconductor material. That's why these computers are called as silicosapnis. So first of all, which is the highest form, okay, related to content of a computer? Oka computer lo highest form enti ani adigadu anamata. Okay, first of all, we are providing the data to the computer. Okay, after that it performing the process, right? After that it returns the meaningful result is called as information. Data, process, information, vitannitkanna highest format knowledge. Okay, knowledge is the highest format. Knowledge, data, process, information. Okay, least entity is the information. Adanikanna mundu entante knowledge anamata. Knowledge. Next, who is credited with the idea using punched cards to control patterns in a waving machine? Okay, ikkada punched card ane concept anedi first generation lo use chese vallu anamata. Punched card yok importance entante, if you want to program with computer tho programming cheyali anukunte, there is no enough number of computers and completely lack of interaction with the computer. కంప్యూటర్తో ఇంటరాక్ట్ అవ్వడానికి అన్ని కంప్యూటర్స్ ఉండేవి కాదు, కంప్లీట్లీ ల్యాక్ ఆఫ్ ఇంటరాక్షన్ ఉండేది. అప్పుడు ప్రోగ్రామర్స్ ఎవరైతే కంప్యూటర్ ప్రోగ్రామర్స్ ఉంటారో వాళ్ళు ప్రోగ్రామింగ్ చేయడానికి ఒక హార్డ్వేర్ డివైస్ అనేది కనిపెట్టారనమాట. దాన్నే పంచ్డ్ కార్డ్ అని అంటాం, పంచ్డ్ కార్డ్. ఈ పంచ్డ్ కార్డ్ని జోసెఫ్ జకార్డ్ అనే ఒక డెవలపర్, ఓకే, ఒక సైంటిస్ట్ డెవలప్ చేశారండి. సో పాస్కల్, హోలరిత్, బ్యాబేజ్, జకార్డ్, జోసెఫ్ జకార్డ్ అని అంటాం. పంచ్డ్ కార్డ్ ఇస్ ఇన్వెంటెడ్ బై
Joseph Jacquard. It is related to first generation of computers. Next, what is an interpreter? Interpreter ante cheptunnam kada, it converts a program instruction by instruction, step by step execute chestunte velthund anamata. An interpreter does the conversion line by line as the program is run. An interpreter is the representation of the system being designed. An interpreter is a general purpose language providing very efficient execution. All the above. Okay, so ikkada line by line execute chestundi, and oka system e vidhanga design cheyabadthe ala kuda execute chestundi, and it provides the most efficient execution. Moodu kuda possible anamata. So all the above. Next, which is a semiconductor memory? Semiconductor memory edi? RAM is a semiconductor memory. In that we have the two options: dynamic memory, dynamic RAM, static RAM, SRAM, DRAM. Bubble name ledu. So both A and B. So that is the answer. Next, RJ45. Okay, RJ45 code UTP. Okay, unshielded twisted pair antam. These cables are used in LAN or Ethernet. LAN climping port untundi kadandi, LAN manam chustam. Okay, LAN cables connect chesetappudu starting oka clip untundi, danne RJ45 unshielded, okay, twisted pair cables ani antam. Veetlo 4 pairs of cables untayi anamata, 4 pairs. Dantlo oka color combination untundi. Okay, these are mainly used in LAN or ethernet cables anna LAN anna okate. Okay, IEEE standardized ethernet cables are called as LAN. అక్కడ యూజ్ చేస్తాం. విచ్ ఆఫ్ ద ఫాలోయింగ్ ఇస్ నాట్ ఎ వ్యాలిడ్ సైజ్ ఆఫ్ ఫ్లాపీ డిస్క్? 8 inch ఇస్ వ్యాలిడ్, 5 1/4 inch ఇస్ ఆల్సో వ్యాలిడ్, 3 1/2 కూడా ఉంది. 5 1/2 అని ఏం లేదు. సో ఆప్షన్ ఏంటండి? సో ఆప్షన్ ఈజ్ విచ్ వన్ ఈజ్ నాట్ వ్యాలిడ్ అన్నాడు కాబట్టి 5 1/2, 5 1/2. The earliest calculating devices are, starting low calculating device in the first manual calculating device in the abacus. It is invented by Chinese. Okay, next, VGA ante intante, okay, video graphics array. So this is the first option, video graphics array. VGA cables అని అంటాం. ఇట్ ఈజ్ యూజ్డ్ టు కనెక్ట్ టు ద మానిటర్. మానిటర్ని సిపియుకి కనెక్ట్ చేయడానికి యూజ్ చేస్తాం అన్నమాట. ఓకే, దీంట్లో ఒకసారి క్వశ్చన్ ఇచ్చాడండి, హౌ మెనీ పిన్స్ ఆర్ ఎగ్జిస్టెడ్ ఇన్ VGA కేబుల్ అంటే 12 pins ఉంటాయి అన్నమాట. 12 pins. ఓకే, ఆ లోపల ఉండే బ్రోంజ్ కేబుల్స్ అనేవి, పిన్స్ అనేవి 12 ఉంటాయి అన్నమాట. నెక్స్ట్, మ్యాగ్నెటిక్ డిస్క్స్ ఆర్ ద మోస్ట్ పాపులర్ మీడియం ఫర్ డైరెక్ట్ యాక్సెస్, సీక్వెన్షియల్ యాక్సెస్, బోత్ ఆఫ్ దెమ్, రాండమ్ యాక్సెస్, నన్ ఆఫ్ దేవ్. ఓకే, ఇప్పుడు ఒకసారి చూడండి, మనకి ఉన్న సెకండరీ మెమరీస్ అన్నీ తీసుకుంటే, సెకండరీ, ఆల్ ద సెకండరీ మెమరీస్ ఆర్, వాట్ ఆర్ ద డిఫరెంట్ సెకండరీ మెమరీస్? ఓకే, ఫ్లాపీ డిస్క్ డ్రైవ్, సిడి, డివిడి, హార్డ్ డిస్క్ డ్రైవ్, ఓకే, అండ్ రైట్, అండ్ పెన్ డ్రైవ్ అంటే యూఎస్బి డ్రైవ్స్, అండ్ మెమరీ కార్డ్స్, అండ్ ఆల్ ద మెమరీస్ ఎక్సెప్ట్ మ్యాగ్నెటిక్ టేప్. ఓకే, టేప్ తప్ప మిగతావన్నీ కూడా, ఇవన్నీ కూడా ఆల్మోస్ట్ డిస్క్స్. ఈ రెండు ఫ్లాష్ మెమరీస్ అంటాం. ఇన్ దిస్ మెమరీ వీ కెన్ పెర్ఫామ్ ద డైరెక్ట్ యాక్సెస్, అంటే ర్యాండమ్ యాక్సెస్ అంటాం దాన్ని. ర్యాండమ్ యాక్సెస్ ఎనీ పోర్షన్ ఆఫ్ ద మెమరీ వీ కెన్ యాక్సెస్ ఎట్ ఎనీ టైమ్. బట్ టేప్లో మాత్రమే మీరు ఏ ఆర్డర్లో డేటా స్టోర్ చేస్తారు? సీక్వెన్షియల్ ఆర్డర్. యాక్సెస్ చేసేటప్పుడు కూడా సీక్వెన్షియల్ ఆర్డర్. మీకు ఎగ్జామ్లో వెరీ వెరీ ఇంపార్టెంట్ క్వశ్చన్, విచ్ ఆఫ్ ద ఫాలోయింగ్ ఈజ్ ద సీక్వెన్షియల్ యాక్సెస్ మీడియం అని అడుగుతాడు. ఓన్లీ మ్యాగ్నెటిక్ టేప్, మిగతావన్నీ ర్యాండమ్ యాక్సెస్సే. సో ర్యాండమ్ యాక్సెస్, డైరెక్ట్లీ వీ కెన్ యాక్సెస్ ద డేటా ఫ్రమ్ ద ఓకే మ్యాగ్నెటిక్ డిస్క్స్. నెక్స్ట్ వన్, లేటెన్సీ టైమ్ ఈజ్ టైమ్ టు స్పిన్ ద నీడెడ్ డేటా అండర్ హెడ్, టైమ్ టు స్పిన్ ద నీడెడ్ డేటా అండర్ ట్రాక్, టైమ్ టు స్పిన్ ద డేటా అండర్ సెక్టర్. అంటే ఒక హార్డ్ డిస్క్ తీసుకుంటే హార్డ్ డిస్క్ అరేంజ్మెంట్ ఎలా ఉంటుంది అన్నమాట. ఓకే, నెంబర్ ఆఫ్ డిస్క్స్ ప్లేస్డ్ ఆన్ ద వన్ స్టిక్, దట్ ఈస్ కాల్డ్ యాజ్
it is called as spindle. Multiple discs are placed on one by one. In this, one small device is existed called as head. Okay, ఇప్పుడు దీన్ని స్పిండల్ అని అంటాం. స్పిండల్ పైన అన్ని డిస్క్స్ అనేవి మౌంట్ అయి ఉంటాయన్నమాట. ఇప్పుడు మొత్తం దీని అంతటిని కలిపి హార్డ్ డిస్క్ డ్రైవ్ అని అంటాం. ఇప్పుడు హార్డ్ డిస్క్ లోపల నంబర్ ఆఫ్ డిస్క్స్ ఉంటాయి అండ్ ఈచ్ డిస్క్ కన్సిస్ట్ ఆఫ్ సమ్ మెమరీ స్పేస్. ఇఫ్ యూ వాంట్ టు స్టోర్ ద డేటా ఇన్సైడ్ ఆఫ్ ద హార్డ్ డిస్క్ ఆర్ ఇఫ్ యూ వాంట్ టు యాక్సెస్ ద డేటా ఫ్రమ్ ద హార్డ్ డిస్క్ దాన్ని రీడ్ అండ్ రైట్ ఆపరేషన్ అంటాం. ఒక స్మాలెస్ట్ డివైస్ ఉంటుంది దాన్ని హెడ్ అని అంటాం. హెడ్ హెడ్ ఈజ్ రిఫర్స్ టు ఏ స్మాలెస్ట్ ఆర్ టైనీ డివైస్ దట్ ఈజ్ ఎగ్జిస్టెడ్ ఇన్సైడ్ ఆఫ్ ద హార్డ్ డిస్క్. ఇట్ ఈజ్ రెస్పాన్సిబుల్ ఫర్ పెర్ఫార్మింగ్ రైట్ అండ్ రీడ్ ఆపరేషన్స్ ఆన్ ఏ డిస్క్. ఓకే, ఇప్పుడు హెడ్ అంటే అర్థమైంది కదా స్మాలెస్ట్ డివైస్. ఇప్పుడు ఏంటి, డిస్క్లో ఆల్రెడీ ట్రాక్స్ సెక్టర్స్ ఉంటాయని మనకు తెలుసు. టైమ్ టు స్పిన్ ద నీడెడ్ డేటా అండర్ హెడ్ ఓకే, మీకు కావలసిన డేటాను తీసుకోవడానికి హెడ్ ఎంత టైం తీసుకుంటుందో దాన్ని లేటెన్సీ టైం అని అంటాం. టైమ్ టు స్పిన్ ద నీడెడ్ డేటా అండర్ ట్రాక్ ఓకే. సో యాక్చువల్గా ఆన్సర్ వచ్చి ఇదే హెడ్ అనమాట. హెడ్ అనేది ఆ పర్టిక్యులర్ డిస్క్లో ఏ డిస్క్ దగ్గరికి వెళ్ళి డేటా తీసుకోమంటే ఆ డిస్క్లో డేటా తీసి మీకు ఇస్తుంది. ఆ డిస్క్లో కావాలంటే డేటా లోడ్ చేయమంటే లోడ్ చేస్తుంది. సో ఈ ఆపరేషన్స్ చేసేదే హెడ్ ఓకేనండి. సో దిస్ ఈజ్ అబౌట్ లేటెన్సీ టైం. అండ్ అనదర్ వెరీ వెరీ ఇంపార్టెంట్ థింగ్ ఈజ్ హార్డ్ డిస్క్ ఈజ్ ఆల్సో కాల్డ్ యాజ్ వించెస్టర్ డిస్క్. దిస్ ఈజ్ అనదర్ బిట్ వెంచెస్టర్ డిస్క్. హార్డ్ డిస్క్ ఈజ్ ఆల్సో కాల్డ్ యాజ్ వెంచెస్టర్ డిస్క్. ఫ్లాపీ డిస్క్ ఏమన్నాం, డిస్కెట్ అన్నాం కదా, అలా ఇక్కడ వెంచెస్టర్ డిస్క్ అని అంటాం. విచ్ యూనిట్ కన్వర్ట్స్ కంప్యూటర్ డేటా ఇన్ టు హ్యూమన్ రీడబుల్ ఫామ్. హ్యూమన్ రీడబుల్ ఫామ్ అంటే ఏంటి, కంప్యూటర్కి మనం డిఫరెంట్ ఫార్మాట్స్లో డేటా ఇస్తాం, ఫైనల్గా మనకు వచ్చేది అవుట్పుట్ యూనిట్. అవుట్పుట్ యూనిట్ అనేది మనకు అర్థమయ్యే రీడబుల్ ఫార్మాట్లో కంటెంట్స్ని ప్రొవైడ్ చేస్తుంది అనమాట. నెక్స్ట్ వన్ ద ఫుల్ ఫామ్ ఆఫ్ ALU, మీకు తెలిసిందే అర్థమెటిక్ లాజికల్ యూనిట్. ఇట్ ఈజ్ రెస్పాన్సిబుల్ ఫర్ ఆల్ ద మ్యాథమెటికల్ లాజికల్ ఆపరేషన్స్. నెక్స్ట్ వాట్ ప్రొడ్యూసెస్ ద యూజ్ఫుల్ ఇన్ఫర్మేషన్ అవుట్ ఆఫ్ డేటా ఓకే. వాట్ ప్రొడ్యూసెస్ యూజ్ఫుల్ ఇన్ఫర్మేషన్ అవుట్ ఆఫ్ డేటా, ఇక్కడ చూడండి. వాట్ ప్రొడ్యూసెస్ యూజ్ఫుల్, ఇన్ఫర్మేషన్ ఉంది డేటా ఉంది, డేటా అనేది ఇన్ఫర్మేషన్గా కన్వర్ట్ అవ్వాలంటే థర్డ్ వన్ ఏంటి, ప్రాసెసింగ్. సో జస్ట్ చెక్అవుట్ ఏం చెక్ చేస్తాం, డేటా ఇన్ఫర్మేషన్ ఉంటే ప్రాసెస్ అని మార్క్ చేసేస్తాం. ఇన్ఫర్మేషన్ ప్రాసెసింగ్ ఉంటే డేటా, డేటా అండ్ ప్రాసెసింగ్ ఉంటే ఇన్ఫర్మేషన్. సో ఆన్సర్ ఈజ్ డేటా మీద ప్రాసెసింగ్ జరిగితే వచ్చేది ఇన్ఫర్మేషన్. నెక్స్ట్ విచ్ ఆఫ్ ద ఫాలోయింగ్ డివైస్ వాజ్ నాట్ ఇన్వెంటెడ్ బై బ్యాబేజ్. చూడండి, చార్లెస్ బ్యాబేజ్ ఈజ్ కన్సిడర్డ్ యాజ్ ఫాదర్ ఆఫ్ కంప్యూటర్ బికాజ్ హీ ఇన్వెంట్ అనలిటికల్ ఇంజన్, అనలిటికల్ ఇంజన్ అండ్ డిఫరెన్షియల్ ఇంజన్, ఈ రెండు ఇన్వెంట్ చేశారు ఆయన. సో చూడండి, విచ్ ఆఫ్ ద ఫాలోయింగ్ ఇస్ నాట్ ఇన్వెంటెడ్ బై బ్యాబేజ్, అనలిటికల్ ఇంజిన్, డిఫరెన్షియల్ ఇంజన్, ఈ రెండు ఇన్వెంట్ చేసింది ఎవరండి, చార్లెస్ బ్యాబేజ్. అందుకే ఆయన్ని ఫాదర్ ఆఫ్ కంప్యూటర్ అని అన్నాం. ఓకే, పాస్కలిన్ని బేజిల్ పాస్కల్ అనే ఒక డెవలపర్ డెవలప్ చేశారు. పాస్కల్, బేజిల్ పాస్కల్, దీన్ని పాస్కల్ క్యాలిక్యులేటర్లో వాడతారనమాట. దిస్ ఈజ్ యూజ్డ్ ఇన్ పాస్కల్ క్యాలిక్యులేటర్స్. ఓకే, డెవలపర్ ఎవరండి, బేజిల్ పాస్కల్. నెక్స్ట్ వన్, ఏ డిజిటల్ కంప్యూటర్ డిడ్ నాట్ స్కోర్ ఓవర్ అన్ అనలాగ్ కంప్యూటర్ ఇన్ టైమ్స్ ఆఫ్, అంటే స్పీడ్గా పనిచేస్తుందా, యాక్యురసీనా, రిలయబిలిటీయా, కాస్టా, నన్ ఆఫ్ ద అబవ్. ఓకే, ఒక అనలాగ్ కంప్యూటర్ అనేది స్పీడ్గా పనిచేయదు డిజిటల్ కన్నా. రిలయబిలిటీ అంటే ఎఫిషియన్సీ ఉండదు, కాస్ట్ ఉండదు, కాస్ట్ అనేది ఎక్కువ కాదు, కానీ యాక్యురసీ మాత్రం ఎక్కువ ఉంటుంది అన్నమాట. ఓకే, ఇట్ ప్రొవైడ్స్ ద యాక్యురేట్ రిజల్ట్స్. విచ్ నెంబర్ సిస్టమ్ ఈజ్ యూజువల్లీ ఫాలోడ్ ఇన్ టిపికల్ 32-bit కంప్యూటర్, 32 or 64 ఎనీథింగ్ ఓకే. హియర్ ఇన్ మోడర్న్ కంప్యూటర్ డిజిటల్ కంప్యూటర్స్ వీఆర్ యూజింగ్ ద బైనరీ నెంబర్ సిస్టమ్. ఓకే, వీఆర్ యూజింగ్ బైనరీ నెంబర్ సిస్టమ్. ఈ కంప్యూటర్ హ్యాస్ వెరీ లో ఫెయిల్యూర్స్ రేట్ బికాస్ ఇట్ యూజెస్ ఎలక్ట్రానిక్ కాంపోనెంట్స్, ఇట్ ప్రొడ్యూసెస్ వెరీ కన్సిస్టెంట్ రిజల్ట్స్. దిస్ ఈజ్ హైలైటెడ్ బై విచ్ ఆఫ్ ద ఫీచర్ ఆఫ్ కంప్యూటర్. యాక్యురసీ అంటే ఏం చెప్పుకున్నాం, యాక్యురసీ అంటే ద రిజల్ట్స్ మస్ట్ బి యాక్యురేట్లీ ప్రొవైడెడ్ వితౌట్ ఎనీ ఎర్రర్స్. వెర్స్టైల్ అంటే వెరైటీ ఆఫ్ మెథడ్స్. ఆటోమేటిక్ అంటే ఆఫ్టర్ ప్రొవైడింగ్ ద డేటా ఇట్ రిటర్న్స్ ద మీనింగ్ఫుల్ రిజల్ట్స్. దాన్ని రిలయబిలిటీ అంటాం, మోస్ట్ ఎఫెక్టివ్.
అలా ఎక్కడ ఎర్రర్స్ రాకుండా ఫెయిల్యూర్స్ లేకుండా కన్సిస్టెంట్లీ రిజల్ట్స్ ప్రొవైడ్ చేస్తే దాని రిలయబిలిటీ అని అంటాం. ఇవన్నీ చూడండి, యాక్యురసీ, వెర్సటైల్, రిలయబుల్, ఆటోమేటిక్, వీటి మీద బిట్స్ అలా వస్తూనే ఉన్నాయి. నెక్స్ట్, ఏ పేపర్ ప్రింట్అవుట్ ఆఫ్ ఏ డాక్యుమెంట్ ఈజ్ నోన్ యాజ్, ఇన్ ఏ కంప్యూటర్ క్రియేటెడ్ డాక్యుమెంట్ ఈజ్ కాల్డ్ యాజ్ హార్డ్ కాపీ, ప్రింటెడ్ కాపీ ఈజ్ కాల్డ్ యాజ్ హార్డ్ కాపీ. ఓకే, కంప్యూటర్ ఫార్మెట్ ఈజ్ కాల్డ్ యాజ్ సాఫ్ట్ కాపీ, ప్రింటెడ్ ఫార్మెట్ ఈజ్ కాల్డ్ యాజ్ హార్డ్ కాపీ. ఓకే, టు కన్వర్ట్ ద సాఫ్ట్ కాపీ ఇన్ టు హార్డ్ కాపీ విచ్ డివైస్ వీ హ్యావ్ టు యూజ్ అంటే ప్రింటర్. విచ్ ఎలక్ట్రానిక్ కాంపోనెంట్ వాజ్ మేడ్ అవుట్ ఆఫ్ ద సెమీ కండక్టర్ మెటీరియల్. ఓకే, సెమీ కండక్టర్ మెటీరియల్ త్రూగా తయారు చేసేవేవి ఐసీస్, ఇంటిగ్రేటెడ్ సర్క్యూట్స్, ఇంటిగ్రేటెడ్ సర్క్యూట్స్ ఐసీస్. నెక్స్ట్, ద యాక్ట్ ఆఫ్ రిట్రైవింగ్ ఎగ్జిస్టింగ్ డేటా ఫ్రమ్ మెమరీ ఇస్ కాల్డ్. ఒక మెమరీ పైన మనం ఏ ఆపరేషన్స్ పెర్ఫామ్ చేయొచ్చు, దిస్ ఈజ్ ఏ మెమరీ. మెమరీ మీన్స్ ఎ స్పేస్, వీ కెన్ రైట్ ద డేటా ఆర్ వీ కెన్ పెర్ఫామ్ ద రీడ్ ఆపరేషన్. డేటా రైట్ చేయొచ్చు, రీడ్ చేసుకోవచ్చు. అయితే ఒక మెమరీ నుండి మనం డేటా తీసుకునే ప్రాసెస్ని రిట్రైవల్, ఓకే, ద యాక్ట్ ఆఫ్ రిట్రైవింగ్ ఎగ్జిస్టింగ్ డేటా ఫ్రమ్ మెమరీ ఇస్ కాల్డ్, దాన్ని ఏమంటాం, రీడ్, ఓకే, రీడ్ అని అంటాం. దట్ ఈస్ అ రీడ్ ఆపరేషన్, రీడ్ రైట్ రీడ్ ఆపరేషన్. విచ్ పార్ట్ ఆఫ్ ద కంప్యూటర్ ఈజ్ యూజ్డ్ ఫర్ క్యాలిక్యులేటింగ్ అండ్ కంపేరింగ్. క్యాలిక్యులేషన్స్, కంపారిజన్ ఎవరు చేస్తారమ్మా, అర్థమెటిక్ లాజికల్ యూనిట్. నెక్స్ట్, విచ్ డివైస్ ఈజ్ యూజ్డ్ టు బ్యాకప్ ద డేటా. వాట్ ఈస్ ద మీనింగ్ ఆఫ్ బ్యాకప్? ఓకే, వెరీ వెరీ ఇంపార్టెంట్ టాపిక్, డేటా బ్యాకప్. బ్యాకప్ మీన్స్ ద వర్చువల్ స్టోరేజ్ ఆఫ్ డేటా ఆర్ క్రియేషన్ ఆఫ్ రీస్టోర్ పాయింట్. వర్చువల్ స్టోరేజ్ ఆఫ్ డేటా ఈజ్ కాల్డ్ యాజ్ బ్యాకప్ ఆర్ రీస్టోర్ పాయింట్ని క్రియేట్ చేస్తే దాన్నే మనం బ్యాకప్ అని అంటాం. ఎందుకు బ్యాకప్ తీసుకోవాలి అంటే, ద సిస్టమ్ సడన్లీ స్టాప్స్ వర్కింగ్, ద సిస్టమ్ స్టాప్స్ సడన్లీ స్టాప్స్ వర్కింగ్ వితౌట్ ఎనీ ఇంటిమేషన్, దట్ ఈజ్ కాల్డ్ యాజ్ సిస్టమ్ క్రాష్. దాన్ని ఏమొచ్చు, సిస్టమ్ క్రాష్ అని అంటాం. ద సిస్టమ్ స్టాప్స్ వర్కింగ్ సడన్లీ వితౌట్ ఎనీ ఇంటిమేషన్, దట్ ఈస్ కాల్డ్ యాజ్ సిస్టమ్ క్రాష్. టు అవాయిడ్ ద డేటా లాసెస్, డేటా లాసెస్ డ్యూ టు సిస్టమ్ క్రాష్. సడన్గా ఎటువంటి ఇంటిమేషన్ లేకుండా ఒకవేళ సిస్టమ్ అనేది షట్ డౌన్, అంటే డేటా డిలీట్ అయిపోయింది అనుకోండి, దాన్ని క్రాష్ అయిపోవడం అంటాం. అప్పుడు మనం డేటా లాస్ అవ్వకుండా బ్యాకప్ తీసుకుంటాం. ఓకేనా, ఆ బ్యాకప్ అనేది ప్రెసెంట్ మనం నవే డేస్ యూస్ చేసే బ్యాకప్ ఏంటంటే, వర్చువల్ స్టోరేజ్ ఆఫ్ డేటా ఈజ్ కాల్డ్ యాజ్ బ్యాకప్. ఇన్ ప్రీవియస్ డేస్ వీఆర్ యూజింగ్ ద బ్యాకప్ యాజ్ ఎ కాపీ పేస్ట్. ఒక లొకేషన్లో ఉన్న డేటా యాజ్ ఇట్ ఈస్గా ఇంకో లొకేషన్లో ప్లేస్ చేసేసేవాళ్ళం. బట్ ఇక్కడ మనకి ఈరోజు ఆ ఫెసిలిటీ అనేది ఇంకా ఎఫిషియెంట్ ఫెసిలిటీ వచ్చిందనమాట. అదేంటంటే, 1 GB స్టోర్ చేయాలంటే ఒకప్పుడు 1 GB వాడేవాళ్ళం, ఇప్పుడు ఒక 1 GB స్టోర్ చేయాలనుకుంటే ఒక 10 MB 20 MBలో దాన్ని ఒక రెఫరెన్స్ మాత్రమే స్టోర్ చేసుకుంటున్నాం, దాన్ని బ్యాకప్ ఆఫ్ డేటా అని అంటాం. ఇప్పుడు ఏమడిగాడండి, విచ్ డివైస్ ఈజ్ యూజ్డ్ టు బ్యాకప్ ఆఫ్ డేటా? ఫ్లాపీ వాడచ్చు, టేప్ వాడచ్చు, నెట్వర్క్ డ్రైవ్ వాడచ్చు. ఓకే, లైక్ దిస్ ఈజ్ ద టుడే వీఆర్ యూజింగ్ గూగుల్ డ్రైవ్. మన వాట్సాప్ బ్యాకప్స్ అన్నీ కూడా గూగుల్లోకి వెళ్ళిపోతున్నాయి కదా. సో ఫ్లాపీ వాడేవాళ్ళం ఒకప్పుడు, టేప్ వాడేవాళ్ళం. ఈ టేప్లో ఒకప్పుడు ఏంటంటే కాపీ పేస్ట్లు వాడేవాళ్ళం డైరెక్ట్గా, 1 GB 1 GB, 20 MB ఉంటే 20 MB. ఇప్పుడు అలా కాదు, ఎంత ఉంటే దానికి రెఫరెన్స్ మాత్రమే స్టోర్ చేసుకుంటున్నాం. ఇప్పుడు ఎగ్జామ్లో మీకు అడుగుతాడు అనమాట, ఓకే, డాష్ ప్రివెంట్స్ లాస్ ఆఫ్ డేటా ఫ్రమ్ ద సిస్టమ్ క్రాష్ అన్నాడు అనుకోండి. బ్యాకప్, డేటా బ్యాకప్, డేటా బ్యాకప్ అనేది మనకు కావాలి అనుకుంటే రీస్టోర్ చేసుకోవాలి, రీస్టోర్ పాయింట్. నెక్స్ట్, ద కంప్యూటర్ కోడ్ ఫర్ ద ఇంటర్చేంజ్ ఆఫ్ ఇన్ఫర్మేషన్ బిట్వీన్ టెర్మినల్స్ ఈజ్. రెండు కంప్యూటర్స్ మధ్యలో డేటా అనేది ఇంటర్చేంజ్ చేసుకోవడానికి స్టార్టింగ్, అంటే మనకి జనరల్గా వాడే స్టాండర్డ్ అయితే ASCII, అమెరికన్ స్టాండర్డ్ కోడ్ ఫర్ ఇన్ఫర్మేషన్. ఓకే, నెక్స్ట్, ఆఫ్లైన్ డివైస్ ఈజ్ డాష్. ఇక్కడ ఆఫ్లైన్ డివైస్ అంటే ఏంటి అని అడిగాడు అనమాట. ఆఫ్లైన్ డివైస్ మీన్స్ హియర్ వీ హ్యావ్ ద ఆఫ్లైన్ ఆన్లైన్, టూ వర్డ్స్, ఆఫ్లైన్ ఆన్లైన్. నెట్వర్క్ పర్సెప్షన్లో చెప్పామనుకోండి, ఇన్ పర్సెప్షన్ ఆఫ్ నెట్వర్క్, నెట్వర్క్ పర్సెప్షన్లో చెప్తే ఆఫ్లైన్ అంటే ఏంటి, ద కంప్యూటర్ డస్ నాట్ కనెక్టెడ్ టు ద ఇంటర్నెట్, దట్ ఈస్ కాల్డ్ యాజ్ ఆఫ్లైన్. ఓకే, నెట్వర్క్ కనెక్ట్ అయితే, ఇంటర్నెట్లో కనెక్ట్ అయితే ఆన్లైన్ అంటాం. కానీ ఇక్కడ ఒక డివైస్ కోసం అడిగాడు, ద డివైస్ దట్ డస్ నాట్ కనెక్టెడ్ టు ద కంప్యూటర్, కంప్యూటర్ కనెక్ట్ అవ్వకపోతే ఆఫ్లైన్ డివైస్.
కనెక్ట్ అయింది అనుకోండి ఆన్లైన్ డివైస్ అని అంటాం. సో ఏ డివైస్ విచ్ ఈజ్ నాట్ కనెక్టెడ్ టు సిపియూ దట్ ఈస్ కాల్డ్ అస్ ఆఫ్లైన్ డివైస్. విచ్ ఈజ్ కనెక్టెడ్ టు సిపియూ అయితే ఆన్లైన్ అవుతుంది. డైరెక్ట్ యాక్సెస్ స్టోరేజ్ డివైస్ అండ్ ఐఓ డివైస్. సో ఆన్సర్ ఈజ్ ఏ డివైస్ విచ్ ఈజ్ నాట్ కనెక్టెడ్ టు సిపియూ. సిపియూకి కనెక్ట్ అవ్వని ఒక కేబుల్ కనెక్ట్ కేబుల్ త్రూగా కానీ వైర్లెస్ కానీ ఏదో విధంగా కనెక్ట్ అవ్వని డివైస్ని ఆఫ్లైన్ డివైస్ అని అంటాం. నెక్స్ట్ వాట్ ఈస్ ద ఫస్ట్ స్టేజ్ ఇన్ సాఫ్ట్వేర్ డెవలప్మెంట్. ఓకే సో దిస్ ఈజ్ అనదర్ సబ్ టాపిక్ SDLC సాఫ్ట్వేర్ డెవలప్మెంట్ లైఫ్ సైకిల్. ఇన్ సాఫ్ట్వేర్ డెవలప్మెంట్ లైఫ్ సైకిల్ ఓకే ఫస్ట్ వన్ ఈజ్ రిక్వైర్మెంట్ అనాలసిస్. రిక్వైర్మెంట్ అనాలసిస్. నెక్స్ట్ వన్ డిజైన్. డిజైన్. నెక్స్ట్ వన్ కోడింగ్. నెక్స్ట్ వన్ టెస్టింగ్. అండ్ ద నెక్స్ట్ వన్ ఈజ్ డిప్లాయ్మెంట్. ఓకేనా? ఇవి డిఫరెంట్ స్టేజెస్ అన్నమాట సాఫ్ట్వేర్ డెవలప్మెంట్ లైఫ్ సైకిల్. ఇన్ షార్ట్ టర్మ్స్ ఇట్ ఈస్ కాల్డ్ యాజ్ SDLC. ఓకే సో ఫస్ట్ వన్ రిక్వైర్మెంట్ అనాలిసిస్ దట్ ఈస్ ఆల్సో కాల్డ్ యాజ్ సిస్టమ్ అనాలిసిస్. దాన్ని మనం సిస్టమ్ అనాలిసిస్ అని కూడా అని అంటాం. దట్ మీన్స్ విచ్ సాఫ్ట్వేర్ ద క్లయింట్ వాంట్స్ టు డిజైనింగ్. అంటే వాళ్ళకి ఏ సాఫ్ట్వేర్ డిజైన్ చేయించాలని అనుకుంటున్నారో ఆ రిక్వైర్మెంట్స్ అవ్వచ్చు, లేదంటే సాఫ్ట్వేర్ రిక్వైర్మెంట్స్ అవ్వచ్చు, ఎన్విరాన్మెంట్ రిక్వైర్మెంట్స్ అవ్వచ్చు. టోటల్ ఒక సాఫ్ట్వేర్ని డిజైన్ చేయడానికి ఏ రిక్వైర్మెంట్స్ ఉంటాయో అవన్నీ కూడా ఇక్కడ గ్యాదర్ చేస్తాం అన్నమాట. నెక్స్ట్ డిజైనింగ్. డిజైనింగ్ అంటే ఆ సాఫ్ట్వేర్ అనేది రిక్వైర్మెంట్స్ గ్యాదర్ చేసిన తర్వాత ద బ్లూ ప్రింట్ ఆఫ్ సాఫ్ట్వేర్ ఈజ్ క్రియేటెడ్ ఇన్ ద డిజైన్. శాంపిల్గా అవుట్పుట్ ఎలా వస్తుందో దాన్ని డిజైనింగ్ అని అంటాం. ఇప్పుడు దాన్ని రియాలిటీలోకి తీసుకొని రావాలంటే కోడింగ్, కోడింగ్ ఫేజ్. ఓకే తర్వాత టెస్టింగ్ అంటే ఏంటి? ఇన్ దట్ కోడింగ్ ఇఫ్ దెర్ ఈజ్ ఎనీ ఎర్రర్స్, ఎర్రర్స్ ఏమైనా ఉన్నాయో ఫైండ్అవుట్ చేసే ఫేజ్ని టెస్టింగ్ అని అంటాం. ఓకే నెక్స్ట్ డిప్లాయ్మెంట్ అంటే ఇన్స్టాలేషన్ అండ్ ప్రొవైడింగ్ ద సర్వీసెస్ టు ద కస్టమర్. సో దీస్ ఆర్ ద డిఫరెంట్ స్టేజెస్ ఇన్ SDLC. ఇప్పుడు ఏమడిగాడండి, వాట్ ఈస్ ద ఫస్ట్ స్టేజ్ ఇన్ ద సాఫ్ట్వేర్ డెవలప్మెంట్? రిక్వైర్మెంట్ అనాలిసిస్ ఆర్ సిస్టమ్ అనాలిసిస్? దాన్ని మనం సిస్టమ్ అనాలిసిస్ అని అంటాం. సిస్టమ్ అనాలిసిస్. నెక్స్ట్ విచ్ ఆఫ్ ద ఫాలోయింగ్ ఈజ్ వ్యాలిడ్ స్టేట్మెంట్? డేటా ఇన్ ఇట్ సెల్ఫ్ ఈజ్ యూజ్లెస్ అన్లెస్ ఇట్ ప్రాసెస్డ్. ద డేటా దట్ ఈస్ ప్రాసెస్డ్ ఈజ్ కాల్డ్ ఎస్ ఎ ప్రోగ్రామ్. ద డేటా విచ్ ఈజ్ నాట్ ఎట్ ప్రాసెస్డ్ ఈజ్ ఇన్ఫర్మేషన్. ఇన్ఫర్మేషన్ ఈజ్ ప్రాసెస్డ్ బై కంప్యూటర్ టు జనరేట్ డేటా. సో చూడండి ఏది కరెక్ట్. డేటా ఇన్ ఇట్ సెల్ఫ్ ఈజ్ యూజ్లెస్ అన్లెస్ ఇట్ ప్రాసెస్డ్. ప్రాసెస్ చేయని డేటా వేస్ట్ అంటున్నాడు. డేటా అనేది ప్రాసెస్ చేసేస్తే ప్రోగ్రామ్ అంటావా? డేటా విచ్ ఈజ్ నాట్ ఎట్ ప్రాసెస్డ్ ఇన్ఫర్మేషనా? ఇన్ఫర్మేషన్ ప్రాసెస్డ్ బై కంప్యూటర్ జనరేట్ డేటానా? సో ఆన్సర్ ఏ. వితౌట్ ప్రాసెసింగ్ ఏ డేటా ఈజ్ యూజ్లెస్. దట్ ఈస్ కాల్డ్ ఎస్ ఫస్ట్ ఆప్షన్. ద సెకండ్ జనరేషన్ ఆఫ్ కంప్యూటర్ ఈజ్ బేస్డ్ ఆన్ సెకండ్ జనరేషన్ ట్రాన్సిస్టర్స్. ఓకే ఇది ఆల్రెడీ చాలాసార్లు చెప్పుకున్నాం. నెక్స్ట్ డాట్ మ్యాట్రిక్స్ ఈజ్ ఏ టైప్ ఆఫ్. ఓకే ప్రింటర్స్లో ప్రింటర్స్ ప్రింటర్ ఈజ్ క్లాసిఫైడ్ ఇన్ టు డిఫరెంట్ టైప్స్. ఓకే ఫస్ట్ వన్ ఇంపాక్ట్ ప్రింటర్. ఇక్కడ నాన్ ఇంపాక్ట్ ప్రింటర్. నాన్ ఇంపాక్ట్ ప్రింటర్ దీంట్లో డైజీ వీల్. డైజీ వీల్ డాట్ మ్యాట్రిక్స్. డైజీ వీల్ డాట్ మ్యాట్రిక్స్. నాన్ ఇంపాక్ట్లో ఇంక్జెట్ లేజర్. వీటిని టూ టైప్స్గా క్లాసిఫై చేయొచ్చు. దీంట్లోనే థర్డ్ కేటగిరీ కింద థర్మల్ ప్రింటర్స్ అని కూడా యూజ్ చేస్తాం. థర్మల్ ప్రింటర్. ఓకే ఈ డైజీ వీల్ డాట్ మ్యాట్రిక్స్ ప్రింటర్స్ అనేవి మీరు రైల్వే రిజర్వేషన్ కౌంటర్లో చూస్తే ఆల్రెడీ ప్రీ ప్రింటెడ్ టికెట్స్ ఉంటాయి. దీస్ ప్రింటర్స్ ప్రింట్స్ ఓన్లీ క్యారెక్టర్స్. ఈ రెండు కూడా లెటర్ హెడ్ అనే ఒక డివైస్తో పనిచేస్తాయి. అంటే దాని మీద ఏముంటే అవే ప్రింట్ అవుతాయి అన్నమాట, లైక్ టైపింగ్ మిషన్. థర్మల్ ప్రింటర్స్ అనేవి ఏంటంటే హీట్ ప్రెస్తో ప్రింట్ అవుతాయి, మీకు ఏటీఎంలో వచ్చే రిసిప్ట్స్ కానీ. ఓకే అలానే ఏదైనా ఒక రిసిప్ట్ ఒక రెస్టారెంట్లో కానీ ఎక్కడైనా బిల్ రిసిప్ట్స్ వస్తాయి, వాటిని థర్మల్ ప్రింటర్స్ అంటాం, హీట్ ప్రెస్. ఓకే ఆఫ్టర్ సమ్ డేస్ అది ఇంక్ డ్రై అయితే అది ఇంకా కనబడదు అనమాట. ఇవి ఇంపాక్ట్లోకి వస్తాయి. ఆల్ దీస్ ప్రింటర్స్ ప్రింట్స్ ఓన్లీ క్యారెక్టర్ టైప్ ఆఫ్ డేటా. అందుకే సిపిఎస్ అన్నాం, క్యారెక్టర్స్ పర్ సెకండ్. నాన్ ఇంపాక్ట్ అంటే ఏంటి? ఇంక్జెట్ లేజర్. వీటిలో డ్రమ్స్ ఉంటాయి అన్నమాట, క్యాట్రిడ్జ్ అని అంటాం.
ఇది ఇంక్ స్ప్రే చేస్తుంది కాబట్టి డాట్స్ ఫామ్ అవుతాయి డాట్స్ పర్ ఇంచ్ ఇక్కడ సిపిఎస్ ఇస్ ద స్పీడ్ మెజర్మెంట్ ఇక్కడ ఏంటంటే డిపిఏ డాట్స్ పర్ ఇంచ్ ఓకే ఇక్కడ డైజీ వీల్ అని ఎందుకు పేరు వచ్చిందంటే లెటర్ హెడ్ అనేది సర్క్యులర్ షేప్లో ఉండేది దాన్ని స్క్వేర్ షేప్లోకి తీసుకొచ్చి డాట్ మ్యాట్రిక్స్ చేశారు ఇక్కడ రెండిట్లో ఉండేది లెటర్ హెడ్ ఇక్కడ కూడా దీంట్లో కూడా లెటర్ హెడ్డే ఇంక్ జెట్లో వచ్చేటప్పటికి క్యాట్రిడ్జ్ అని అంటాం లేజర్కి వచ్చేటప్పటికి డ్రమ్ అని అంటాం ఇందులో డిపిఐ అనే ఒక మెజర్మెంట్ యూజ్ చేస్తాం ఓవరాల్గా పేజెస్ పర్ మినిట్ ఇంపాక్ట్ అయితే సిపిఎస్ నాన్ ఇంపాక్ట్ అయితే డిపిఐ ఓవరాల్గా పేజెస్ పర్ మినిట్ ఇట్ ప్రింట్స్ ఓన్లీ క్యారెక్టర్ డేటా నాన్ ఇంపాక్ట్ ప్రింట్స్ ఆల్ టైప్ ఆఫ్ డేటా దట్ మీన్స్ ప్రింట్ చేయగలిగేవి ఏంటి టెక్స్ట్ ఇమేజెస్ అవన్నీ అక్కడ ప్రింట్ అవుతాయి అన్నమాట సో దిస్ ఈజ్ అబౌట్ ఎంటర్ ప్రింటర్స్ ఇప్పుడు అడిగింది ఏంటి డాట్ మ్యాట్రిక్స్ ఈజ్ ఏ టైప్ ఆఫ్ ప్రింటర్ అది ఇంపాక్ట్ ఇంపాక్ట్ ఉందా లేదు సో అది అసలు ఫస్ట్ ఏంటి ప్రింటర్ నెక్స్ట్ విచ్ ఈజ్ నాట్ కన్సిడర్డ్ యాజ్ ఎన్ ప్రాసెసర్ ప్రాసెసర్ కానిది ఏది ఓకే ఏఎల్యు సియు మెమరీ రిజిస్టర్ విచ్ ఈజ్ నాట్ కన్సిస్టెడ్ ఇన్ ఏ ప్రాసెసర్ ప్రాసెసర్లో ఉండనిది ఓకే ఏఎల్యు సియు మెమరీ అండ్ రిజిస్టర్స్ ఇంటర్నల్ మెమరీ కాంపోనెంట్స్ ఆఫ్ మైక్రో ప్రాసెసర్ రిజిస్టర్స్ ఏఎల్యు అర్థమెటిక్ లాజికల్ యూనిట్ సియు ఉంటుంది స్పెషల్గా ప్రైమరీ సెకండరీ మెమరీ అవేమి ఉండవు అనమాట సో ఇవన్నీ ఉంటాయి నెక్స్ట్ ద థర్డ్ జనరేషన్ కంప్యూటర్ వాజ్ మేడ్ విత్ థర్డ్ జనరేషన్ ఐసి ఇది ఆల్రెడీ సార్ చాలాసార్లు చెప్పుకున్నాం విచ్ ఆఫ్ ద ఫాలోయింగ్ ఆర్ ద టూ మెయిన్ కాంపోనెంట్స్ ఆఫ్ ద సిపియు సిపియులో ఉండేవేంటి కంట్రోల్ యూనిట్ రిజిస్టర్స్ రిజిస్టర్స్ అండ్ మెయిన్ మెమరీ కంట్రోల్ యూనిట్ ఏఎల్యు సిపియు కాంపోనెంట్ సిపియులో ఉండేవి ఏఎల్యు అండ్ బస్ కంట్రోల్ యూనిట్ అండ్ రిజిస్టర్సా రిజిస్టర్స్ అండ్ మెయిన్ మెమరీయా కంట్రోల్ యూనిట్ ఏఎల్యున ఓకే సో మెయిన్ టూ కాంపోనెంట్స్ అంటే కంట్రోల్ యూనిట్ అండ్ ఏఎల్యు నెక్స్ట్ విచ్ ఆఫ్ ద ఫాలోయింగ్ ప్రోగ్రామింగ్ లాంగ్వేజ్ స్టార్టెడ్ ఫ్రమ్ సెకండ్ జనరేషన్ సెకండ్ జనరేషన్లో వచ్చేవి ఏంటంటే ఇన్ సెకండ్ జనరేషన్ ఫోర్ట్రాన్ కోబాల్ రెండు వచ్చాయండి సో ఫోర్ట్రాన్ లేదు కోబాల్ కామన్ బిజినెస్ ఓరియంటెడ్ లాంగ్వేజ్ ఇట్ ఈస్ ద బెస్ట్ బిజినెస్ ఓరియంటెడ్ లాంగ్వేజ్ ఓకే నెక్స్ట్ ద ట్రాన్స్లేటర్ ప్రోగ్రామ్ యూజ్డ్ ఇన్ అసెంబ్లీ లెవెల్ లాంగ్వేజ్ ఈజ్ కాల్డ్ ద ట్రాన్స్లేటర్ ప్రోగ్రామ్ యూజ్డ్ ఇన్ అసెంబ్లీ లెవెల్ లాంగ్వేజ్ ఈజ్ కాల్డ్ ఓకే అసెంబ్లీ లెవెల్ లాంగ్వేజ్ని ట్రాన్స్లేట్ చేయడానికి అసెంబ్లర్ యూజ్ చేస్తాం ఇన్స్ట్రక్షన్ బై ఇన్స్ట్రక్షన్ అయితే ఇంటర్ప్రేటర్ మొత్తం ప్రోగ్రామ్ని ఎగ్జిక్యూట్ చేస్తే కంపైలర్ ఓకేనా ఓవరాల్గా ఈ మూడు ఏంటి ట్రాన్స్లేటర్స్ నెక్స్ట్ ఈఈపి రోమ్ స్టాండ్స్ ఫర్ ఎలక్ట్రికల్లీ అరేజబుల్ ప్రోగ్రామబుల్ రీడ్ ఓన్లీ మెమరీ ఓకే ఇప్పుడు ఒకసారి చూడండి వీ హ్యావ్ ద డిఫరెంట్ టైప్స్ ఆఫ్ రోమ్స్ రోమ్ ఈపి రోమ్ ఈపి రోమ్ ఈపి రోమ్ ఈపి రోమ్ ఓకే రోమ్ పిరోమ్ రోమ్ అంటే రీడ్ ఓన్లీ మెమరీ పిరోమ్ అంటే ప్రోగ్రామబుల్ రీడ్ ఓన్లీ మెమరీ ఈపి రోమ్ అంటే అరేజబుల్ ప్రోగ్రామబుల్ రీడ్ ఓన్లీ మెమరీ ఈఈపి రోమ్ అంటే ఎలక్ట్రికల్లీ అరేజబుల్ ప్రోగ్రామబుల్ రీడ్ ఓన్లీ మెమరీ రోమ్లో ఉండే కంటెంట్స్ అనేవి ఒక్కసారి స్టోర్ చేస్తే ఇంక డిలీట్ అవ్వవు కాన్ డిలీట్ పిరోమ్లో కూడా ఉండే కంటెంట్స్ అనేవి ఒక్కసారి స్టోర్ చేస్తే ఇంక డిలీట్ అవ్వవు బట్ ద అడ్వాంటేజ్ ఈజ్ ఇన్ ప్రీ రోమ్ యూజర్ క్యాన్ సెలెక్ట్ ద ప్రోగ్రామ్స్ ఈఈపి రోమ్లో ఓకే కంటెంట్స్ యూజరే డిసైడ్ చేస్తాడు ఈ రెండిట్లో కూడా మ్యానుఫ్యాక్చరర్ కంపెనీ డిసైడ్ చేస్తుంది రోమ్ అండ్ పి రోమ్లో ఈపి రోమ్లో అయితే యూజర్ డిసైడ్ చేస్తాడు దోస్ కంటెంట్స్ కెన్ బి డిలీట్ ఎనీ నెంబర్ ఆఫ్ టైమ్స్ విత్ హెల్ప్ ఆఫ్ అల్ట్రావైలెట్ రేస్ అల్ట్రావైలెట్ రేస్ యూజ్ చేసి అందులో ఉండే కంటెంట్స్ అనేవి అరేజ్ అవుతాయి తర్వాత ఈఈపి రోమ్ అంటే ఏంటి ఎలక్ట్రికల్లీ అరేజబుల్ ప్రోగ్రామబుల్ రీడ్ ఓన్లీ మెమరీ ద కంటెంట్స్ ఆఫ్ ఈఈపి రోమ్ ఆర్ ఓకే అరేజబుల్ అండ్ ద కంటెంట్స్ ఆర్ డిసైడ్ బై యూజర్ ఓకే బట్ ద అరేజ్ టెక్నాలజీ ఈజ్ డిఫరెంట్ దట్ ఈజ్ లేజర్ ఇప్పుడు మీకు ఎగ్జామ్లో క్వశ్చన్స్ ఇస్తాడనమాట రోమ్ పిరోమ్లో అయితే అసలు డేటా డిలీట్ అవ్వదు మ్యానుఫ్యాక్చరింగ్ కంపెనీ ఇక్కడ డిసైడ్ చేస్తుంది దీంట్లో అయితే ఎవరు డిసైడ్ చేస్తారమ్మా ఇన్ దిస్ టైప్ ఆఫ్ రోమ్ పిరోమ్ యూజర్ కెన్ డిసైడ్ ద కంటెంట్ పిరోమ్ ఈపిరోమ్లో అయితే యూజర్ డిసైడ్ చేస్తాడు బట్ ఇక్కడ డిలీట్ చేయలేని కంటెంట్స్ డిలీట్ చేసుకోవచ్చు అల్ట్రావైలెట్ రేస్ అనేవి డిలీట్ చేయడానికి యూజ్ చేస్తాం ఈపి రోమ్లో లేజర్ అనేది
యూజ్ చేసి డేటా డిలీట్ అవుతుంది. ఇవి డిఫరెంట్ టైప్స్ ఆఫ్ రామ్స్. కాంట్ డిలీట్, ఇక్కడ కూడా కాంట్ డిలీట్, కంటెంట్స్ అనేవి డిలీట్ చేయలేమన్నమాట. ఓకేనా? సో దిస్ ఈజ్ అబౌట్ డిఫరెంట్ టైప్స్ ఆఫ్ రోమ్స్. ఇప్పుడు ఏమడిగాడు? ఈపి రోమ్, ఎలక్ట్రికల్లీ అరేజబుల్ ప్రోగ్రామబుల్ రీడ్ ఓన్లీ మెమరీ. ఇక్కడ ఈజీలీ అన్నాడు, ఇది అరేజబుల్ ప్రోగ్రామబుల్ ఎలక్ట్రానిక్ అన్నాడు. సో ద ఫస్ట్ వన్ ఈజ్ కరెక్ట్ వన్. నెక్స్ట్, రిగార్డింగ్ డేటా కంప్యూటర్స్ ఆర్ వెరీ గుడ్ ఎట్. ఓకే, చూడండి, స్టోర్ ప్రాసెసింగ్ రిట్రైవ్ ఆల్ ద అబౌవ్. సో ఆల్ ద అబౌవ్ ఈజీగా స్టోర్ చేస్తుంది, ప్రాసెసింగ్ చేస్తుంది, యాక్సెసింగ్ చేసుకోవచ్చు. ఇవన్నీ కూడా మనం కంప్యూటర్లో చేయగలుగుతాం కాబట్టి ఈరోజు కంప్యూటర్స్ వాడుతున్నాం. ఇన్స్టెడ్ ఆఫ్ రిజిస్టర్స్, డేటాని మనం కంప్యూటర్లో స్టోర్ చేసాం అనుకోండి, ఈజీగా స్టోర్ చేసుకోవచ్చు, ఈజీగా ప్రాసెసింగ్ జరుగుతుంది, ఈజీగా యాక్సెస్ చేయవచ్చు. రిజిస్టర్లో అయితే ఇవన్నీ మనం ఈజీగా చేయలేం. సో దట్ ఈస్ ద ఆన్సర్. నెక్స్ట్, ఏ నంబర్ సిస్టమ్ దట్ హ్యాస్ 8 డిఫరెంట్ సింబల్స్ టు రిప్రజెంట్ ఎనీ క్వాంటిటీ ఇస్ నోన్ యాజ్, దాన్ని ఆక్టల్ నెంబర్ సిస్టమ్ అంటాం. ఇట్ హ్యాస్ ద బేస్ 8, మొత్తం 0 to 7 choices ఉంటాయి, టోటల్ 8 choices అనమాట, ఆక్టల్ నెంబర్ సిస్టమ్. సో ఆక్టల్. నెక్స్ట్ వన్, విచ్ ఆఫ్ ద ఫాలోయింగ్ ఈజ్ ఏ ప్రోగ్రామింగ్ లాంగ్వేజ్. ఇచ్చిన వాటిలో ప్రోగ్రామింగ్ లాంగ్వేజ్ ఏది? ఫస్ట్ చూడండి జాగ్రత్తగా, లోటస్ 1, 2, 3 అని ఉంటుంది అనమాట. ఇట్ ఈజ్ ఏ డాస్ బేస్డ్ ఎక్సెల్. మనకి ఎక్సెల్ తెలుసు, ఇస్ ఆల్సో వన్ ఆఫ్ ద ఎక్సెల్ ప్రోగ్రామ్, బట్ డాస్ బేస్డ్ లోటస్ 1, 2, 3. ఓకే, ఎంఎస్ ఎక్సెల్ తెలుసు, స్ప్రెడ్షీట్ ప్రోగ్రామ్. నెట్స్కేప్ నావిగేటర్ ఈజ్ ఏ బ్రౌజర్, బ్రౌజర్ ఇది. ఇప్పుడు ఏమడిగాడండి, ప్రోగ్రామింగ్ లాంగ్వేజ్ ఏది అని అడిగాడు. పాస్కల్ క్యాలిక్యులేటర్లో బేజిల్ పాస్కల్ అనే ఒక డెవలపర్ ఒక ప్రోగ్రామింగ్ లాంగ్వేజ్ని డెవలప్ చేశారు, ఆయన పేరుతో వచ్చిందే పాస్కల్. సో పాస్కల్ ఈజ్ ఏ ప్రోగ్రామింగ్ లాంగ్వేజ్, ఆన్సర్ ఈజ్ బి. నెక్స్ట్, విచ్ ఆఫ్ ద ఫాలోయింగ్ మెమరీస్ అలౌస్ సైమల్టేనియస్ రీడ్ అండ్ రైట్ ఆపరేషన్స్. సైమల్టేనియస్ రీడ్ అండ్ రైట్ ఆపరేషన్. రోమ్లో అసలు కంటెంట్ అనేది మనం ఓకే రీడు రైట్ ఒకసారి రీడ్ చేస్తాం, ఇందులో కూడా ఒకసారి రీడ్ చేస్తాం, దీంట్లో కూడా ఒకసారి రీడ్ చేస్తాం. కంటిన్యూస్గా ఎప్పుడు రీడ్ చేయం, మీరు డిలీట్ చేసుకోవాలంటే చేసుకోవచ్చు, బట్ ఇన్ యర్ ర్యామ్ వీ కెన్ కంటిన్యూస్లీ ఇన్సర్ట్ ద డేటా అండ్ రిమూవ్ ద డేటా. ఓకేనా? నెక్స్ట్, ఈపీ రోమ్ కెన్ బి యూజ్డ్ ఫర్ ఏం చేయొచ్చు? ఈపీ రోమ్ అరైజింగ్ ద కంటెంట్స్ ఆఫ్ రోమ్, కన్స్ట్రక్టింగ్ ద కంటెంట్స్ ఆఫ్ రోమ్, రీకన్స్ట్రక్టింగ్ ద కంటెంట్స్ ఆఫ్ రోమ్, అరైజింగ్ అండ్ రీకన్స్ట్రక్టింగ్ ద కంటెంట్స్ ఆఫ్ రోమ్, డూప్లికేటింగ్ ఆఫ్ రోమ్. ఏం చేయొచ్చు అమ్మా? అరైజింగ్ అండ్ రీకన్స్ట్రక్టింగ్ ద కంటెంట్స్ ఆఫ్ రోమ్ బై యూజింగ్ అల్ట్రావైలెట్ రేస్. సో దిస్ ఈస్ ద ఆన్సర్. నెక్స్ట్, ఈనియాక్ యూజెస్. ఓకే, ఈనియాక్ అనేది ఎలక్ట్రానిక్ న్యూమరికల్ ఆటోమేటిక్ కంప్యూటర్. ఇట్ యూజెస్ ద ఓకే స్టార్టింగ్ ఇట్ యూజెస్ ద డెసిమల్ నెంబర్ సిస్టమ్. ఈనియాక్లో అయితే డెసిమల్ నెంబర్ సిస్టమ్ యూజ్ చేసాం. ఎలక్ట్రానిక్ న్యూమరికల్ ఇంటిగ్రేటెడ్ అండ్ కంప్యూటర్ సారీ ఇట్ ఈస్ ద స్టార్టింగ్ కంప్యూటర్స్. ఇట్ యూజెస్ ద బైనరీ నెంబర్ సిస్టమ్ అండి, బైనరీ నెంబర్ సిస్టమ్. నెక్స్ట్, ఎ టర్మ్ అసోసియేటెడ్ విత్ ద కంపారిజన్ ఆఫ్ ప్రాసెసింగ్ స్పీడ్స్ ఆఫ్ డిఫరెంట్ కంప్యూటర్ ఈజ్. ఓకే, వెరీ వెరీ ఇంపార్టెంట్ వన్, ఎంఐపిఎస్. ఓకే, మీకు సిపియు క్లాక్ సైకిల్ కోసం చెప్పాను, ఫెచ్చింగ్ డీకోడింగ్ ఎగ్జిక్యూషన్ స్టోరేజ్. 10 ఇన్స్ట్రక్షన్స్ ఉంటే ఫస్ట్ ఒక ఇన్స్ట్రక్షన్ ఫెచ్చింగ్ అవుతుంది, డీకోడింగ్ అవుతుంది, ఎగ్జిక్యూషన్ అవుతుంది, స్టోరేజ్ అవుతుంది. అలా ఒక ఇన్స్ట్రక్షన్ ఎగ్జిక్యూట్ అయినట్టు, 10 ఇన్స్ట్రక్షన్స్ ఎగ్జిక్యూట్ అవ్వాలంటే 10 రొటేషన్స్ అవ్వాలి, 1 lakh ఇన్స్ట్రక్షన్స్ ఎగ్జిక్యూట్ అవ్వాలంటే 1 lakh ఎగ్జిక్యూషన్స్ అవ్వాలి, 1 lakh ఇన్స్ట్రక్షన్స్ ఎగ్జిక్యూట్ అవ్వాలంటే 1 lakh టైమ్స్ రొటేట్ అవ్వాలి. ఇలా ఎన్నిసార్లు రొటేట్ అవుతుందో దాన్ని సిపియు క్లాక్ అంటాం, సిపియు క్లాక్ సైకిల్, సిపియు క్లాక్ సైకిల్. ఈ సిపియు క్లాక్ సైకిల్ని ఎంఐపిఎస్తో మెజర్ చేస్తాం, మిలియన్ ఇన్స్ట్రక్షన్స్ పర్ సెకండ్, మిలియన్ ఇన్స్ట్రక్షన్స్ పర్ సెకండ్. సిపియు యొక్క స్పీడ్ అనేది ఎలా చెప్తామంటే త్రూ ద ఎంఐపిఎస్, మిలియన్ ఇన్స్ట్రక్షన్స్ పర్ సెకండ్. ఒకవేళ మనకి మెషిన్ లెవెల్లో అడిగితే హెడ్జెస్ అని చెప్తాం, కిలో హెడ్జ్, గిగా హెడ్జ్, మెగా హెడ్జ్. ఇక్కడ ఆప్షన్స్లో మనకి హెడ్జెస్ లేదు. సో ఎంఐపిఎస్, సిపిఎస్ అనేది మీకు తెలుసు, క్యారెక్టర్స్ పర్ సెకండ్, ప్రింటర్కి సంబంధించింది. విచ్ ఆఫ్ ద ఫాలోయింగ్ ఈజ్ ప్రాబ్లమ్ ఓరియంటెడ్ లాంగ్వేజ్ హై లెవెల్. ఇందాకే చెప్పుకున్నాం, బిజినెస్ ఓరియంటెడ్, మిషన్ ఓరియంటెడ్, మిషన్ ఓరియంటెడ్, ప్రాబ్లమ్ ఓరియంటెడ్, బిజినెస్ ఓరియంటెడ్, మూడు కూడా హై లెవెల్ లాంగ్వేజ్. నెక్స్ట్, విచ్ ఆఫ్ ద ఫాలోయింగ్ మెమరీస్ హ్యాస్ ద షార్టెస్ట్ యాక్సెస్ టైమ్స్, తక్కువ టైం. ఓకే, రిజిస్టర్,
कैचिंग रैम हार्ड डिस्क इधी मेमोरी हायरार्की सो फर्स्ट रिजिस्टर उन्दा लेदु कैच उंदे सो कैच इज द आंसर रैम तरवात वस्तुंदी तरवात मैग्नेटिक ड्रम मैग्नेटिक कोर इवन्नी तरवात वस्तायी सो आंसर इज कैच मेमोरी नेक्स्ट द टर्म गिगो GIGO अंटे गार्बेज इन गार्बेज अवट इज रिलेटेड टू गार्बेज इन गार्बेज अवट अंटे एंटंटे समटाइम्स द कंप्यूटर मे प्रोवाइड्स द इनाक्युरेट डेटा ओके सो కరెక్ట్గా డేటా అనేది డీటెయిల్స్ ఇవ్వకపోవచ్చు అన్నమాట అప్పుడు మనకి గార్బేజ్ ఇన్ గార్బేజ్ అవుట్ అంటే ఏంటంటే యాక్యురేసీ రిలేటెడ్ టర్మ్ అది ఎంత యాక్యురేట్గా డేటా ఇస్తుందో దాన్ని ఇట్ రిమూవ్స్ ద అన్నెసరీ అన్రిలేటెడ్ వేస్ట్ ఆఫ్ డేటా కంప్యూటర్ ఇచ్చేటప్పుడు దాన్ని గ్యాదర్ చేస్తుంది అన్నమాట దాన్ని గార్బేజ్ ఇన్ గార్బేజ్ అవుట్ అంటాం GIGO గార్బేజ్ ఇన్ గార్బేజ్ garbage in and garbage out garbage out so this is the full form abbreviation kuda adugutuntadu appudu chusukondi exam lo next webcam is a web camera em avutundamma input unit device output processing unit input and output digital camera aithe both io avutundi okay input unit annadu input unit this is the answer okay fax digital camera okay advanced technology headphones headset modem these are the comes under both io vitni both io anantam ee list lo even vaste both io fax digital camera ఓకే ఓన్లీ కెమెరా కాదు డిజిటల్ కెమెరా అడ్వాన్స్ టెక్నాలజీ హెడ్సెట్ అండ్ మోడెమ్ నెక్స్ట్ బిట్ స్టాండ్స్ ఫర్ బిట్ అంటే ఏంటి బైనరీ డిజిట్ షార్టర్ ఫార్మ్ ఆఫ్ బైనరీ డిజిట్ ఈస్ కాల్డ్ ఎస్ బిట్ ఐదర్ 0 ఆర్ 1 ద ప్రాసెస్ ఆఫ్ స్టార్టింగ్ ఆర్ రీస్టార్టింగ్ ఏ కంప్యూటర్ సిస్టమ్ బై లోడింగ్ ఇన్స్ట్రక్షన్ ఫ్రమ్ సెకండరీ స్టోరేజ్ డివైస్ టు ద కంప్యూటర్ మెమరీ ఈజ్ కాల్డ్ యాజ్ ఓకే దాన్ని ఏమంటాం బూటింగ్ అని అంటాం పవర్ ఆన్ సెల్ఫ్ టెస్ట్ POS ఓకే పవర్ ఆన్ సెల్ఫ్ టెస్ట్ POS అని కూడా అనొచ్చు అనమాట కంప్యూటర్ ఆన్ చేయగానే జరిగే ఫస్ట్ ప్రాసెస్ ఏం జరుగుతుంది క్రాస్ చెక్కింగ్ నెక్స్ట్ విచ్ డివైస్ కెన్ అండర్స్టాండ్ డిఫరెన్స్ బిట్వీన్ ద డేటా అండ్ ప్రోగ్రామ్స్ డేటాకి ప్రోగ్రామ్కి మధ్యలో డిఫరెన్స్ని ఎవరు తెలుసుకుంటారంటే ఎవరు చెప్తారంటే మైక్రోప్రాసెసర్ అబ్జర్వ్స్ ద డిఫరెన్స్ బిట్వీన్ ద డేటా అండ్ ప్రోగ్రామ్స్ ఓకే విచ్ ఆఫ్ ద ఫాలోయింగ్ ఈజ్ రీడ్ ఓన్లీ మెమరీ స్టోరేజ్ డివైస్ ఓన్లీ రీడ్ చేయగలిగేది ఫ్లాపీ రీడ్ అండ్ రైట్ హార్డ్ డిస్క్ రీడ్ అండ్ రైట్ క్యాచ్ రీడ్ అండ్ రైట్ సో ద ఆన్సర్ ఈస్ సిడీ రోమ్ ద నేమ్ ఇట్ సెల్ఫ్ ఇట్ కన్సిస్ట్ ఆఫ్ ఓకే రీడ్ ఓన్లీ మెమరీ RW అంటే అప్పుడు రీవ్రైటబుల్ యూ కెన్ ఆల్సో write the contents next symbolic logic was discovered by dash okay symbolic logic anevi logic gates anantam the computer entire computer is depends on the logic gates so george boolean danne boolean algebra anantam boolean algebra george boolean ane oka developer develop chesaru anamata so these are the some important bits okay next class lo some important bits tho malli konni topics anevi teeskoni explain chestanu okay thank you